ท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวน มิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น น้ำขุ่นเอาไว้ตังใน น้ำใสเอาไว้ตังนอกเนาะ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะที่ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พระล้อมตึงสำนัก ตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ ตื่นจืนขึ้นมาก็มาฟังรายการสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง วันนี้ได้รับมอบหมายจากอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาว เปิ้นบอกว่าวันพูกเจ๊าออกรายการกำเน่อ เอ้ยนะ ตุ๊ลุงก็มาเกมทา มาค้นคว้าโดยอ่านหั้นอ่านนี่พ่องอากาศเนาะ คือต้องเตรียมอาวุธอยู่ในสงคราม ถ้าไม่มีอาวุธตกม้าตาย เอาหั้นหน่อยนี่หน่อยก็เอามาเล่าสู่จู้กั๋นฟังนั่นแหละ ศรัทธาญาติโยมตังหลาย แปลว่าสั่งสอนเน่อ มันจั่งโขดจั่งเกลียดหื้อกั๋นเนาะ เอามาอู้คั่นเวลาไปหาเวลาแจ้งนะ มาฟังข่าวเวลากั๋นไป ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตุ๊ลุงก็จะมาไหว้พระเป๋นเบื้องต้นกั๋นเน่อ เดี๋ยวก็มาอู้กั๋นต่อเนาะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สกกาเลนะ พุทธัง อภิปูชยามะ อิมินา สกกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สกกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิ ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว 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 ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ขอหื้อมาฮักษายังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ เป๋นเนื้อนาบุญศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้นะ มาสืบทอดพระศาสนา ได้มาดำเนินก๋านก่อสร้างก้าเนี่ย นำจิตนำใจ๋ศรัทธาเข้าวัดปฏิบัติธรรม แล้วก็ได้เผยแผ่สัจธรรม ว่าตุ๊พระบางต๋นบางองค์เปิ้นก็เก่งไป คนละอย่างคนละอย่าง บางต้านบางต๋นนั่นก็เก่งไปตางกึ๊ดสร้างห้างแป๋งเป๋นศาลา บางต๋นนั่นก็เป๋นอันนักปราชญ์บัณฑิตนักเทศน์เนาะ บางต๋นบางองค์ก็เก่งไปตางสอนเนาะ เทศน์น้ำเทศน์ธรรม มรดกธรรมเนี่ยนะ มันมีสรรพะ ศรัทธาญาติโยมเนาะ มันจะเก่งเหมือนกั๋นหมด มันบ่มี มันจะพร้อมกั๋นหมดเนี่ยนะ เปิ้นมาปันมาเป๋นอย่างเป๋นอย่างน่ะ ศรัทธา ปันมาเป๋นอย่างเป๋นอย่าง จะเป๋นนักเทศน์หมดเนี่ย โอ้ มันก็จะลู่กั๋น มันก็แป๋งไปเป๋นอย่างเป๋นอย่างเนาะ เก่งใผเก่งมัน อี้ก่ะเนาะ สมัยพุทธสาวกสมัยเมื่อก่อนน่ะ เอตทัคคะไปเป๋นอย่างเป๋นอย่างโน่นเนาะ เอาละ ต่อไปนี้ก็ขออนุโมทนากับศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ขออำนวยอวยโจคหื้อศรัทธาญาติโยมตี้เปิ้นฟังกั๋น ป้อหลวงแม่หลวงก็ขอหื้อมี สุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุง และตุ๊ลุงก็ขอเป๋นก๋ำลังจิตหื้อก๋ำลังใจ๋กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ ก็เอาวิทยุเป๋นกู่เป๋นกีมไปนะลุงเน่อ ฟังน้ำฟังธรรมไป แล้วก็ลูกหลานหรือว่าตังป้อบ้านแม่บ้านจะขับรถขับลาขี่รถเครื่องออกคุ้มออกโฮ่ก็มีสติก่อนสตาร์ทนะ รถมันหนักมันหลาย ไปดีมาดีทั้งขาไปและก็ทั้งขากลับ โจคดีมีใจ๋เหมือนกั๋นจุคนจุตัน เอา ต่อไปก็ประกาศนี่ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ เมกะเฮิรตซ์นี่เนาะ โดยเมตตาธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ลิงก์สัญญาณไปองค์ขลุงในเมืองก็ฟังกั๋นนักกั๋นหลาย ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาท พระพุทธบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมอาจารย์ หลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้วนะ แล้วก็ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้เลิน แล้วก็ตุ๊ปี้สุเทพตวยเน่อ ปี้น้องฝางแม่อายไชยปราการก็ฟังกั๋นหลงกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ เจ้าของสถานี ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัย โดยเน่อ ขอบคุณสถานีวิทยุ เน็กเนวเรดิโอ FM 96.75 ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอนะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ และก็อาจารย์แอม ลิงก์สัญญาณไปตังปี้น้องแม่ลำปางก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสีคำเรดิโอ ตั้งอยู่ตี้บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์ นี่ อันนี้เป๋นจื่อเจ้าของสถานี ตี้เปิ้นลิงก์สัญญาณหื้อศรัทธาได้ฟังกั๋นตึงจ้องตึงบ้านเนาะ รายก๋านนี้ก็เป๋นรายก๋านแรกตี้มาแบบว่าสดๆ ตั๋วปิ๋นๆ มาเล่าสู่จู้กั๋นฟัง เอาหั้นหน่อยนี่หน่อยมาเล่าสู่จู้กั๋นฟัง เรียกว่า สุสูสัง ละภะเต ปัญญัง ก๋านฟังโดยดีย่อมเกิดปัญญา ไปตี้ไหนก็ต๋าม ศรัทธา กั๋นเฮาไปประชุมเหมือนกั๋นเนาะ ไปประชุมเฮาตั้งใจ๋ฟังไงนะ ได้เนื้อหาสาระเนาะ ไปประชุมแล้วเวลาเมื่อก่อนนี่เปิ้นไปประชุมกั๋นเนี่ยถาม เปิ้นประชุมกั๋นเรื่องหยังฮู้เหรอ ก็ฮู้อยู่เนี่ยก็ลืมไปแล้ว ลืมไปแล้ว อันตั้งใจ๋ฟังเนี่ยกั๋นเนาะ อยู่ในห้องเฮียนก็เหมือนกั๋นนะ สมัยก่อนนี่เป๋นละอ่อนเนี่ย ครูเปิ้นอธิบายนะ โห เปิ้นอธิบายแต๊ๆ แล้วเมื่อก่อนเนี่ยนะ ครูประจ๋ำเจ๊นเฮานี่นะ จุว่าน้ำลายสะดินออกปากสดๆ ปู้นเนาะ จ้ะ ศรัทธา เปิ้นอธิบาย ถ้าเฮาตั้งใจฟังนี่มันก็ได้สาระประโยชน์มากมาย เอ๊ะ อันนี้ครูเคยสอนเฮาไว้อะ นะ มันจ๋ำเนาะ คันเฮาบ่ตั้งใจฟังเนี่ย แม่ฟังธรรมมาหลายโผดเด้อ เคยฟัง โอ้ย ปอกายอะ ตัวเอ้ยนะ แล้วเนื้อหาสาระมันเป๋นจะใดก่อนนั้นเนาะ ก็พระอันเนี้ยกะ พระมหามาลัย เอี้ยเนาะ ศรัทธาญาติโยมก็ว่าไปก็ฟังไป แต่ตุ๊ลุงก็เหมือนกันแหละ ฟังเปิ้นมาพ่อง เอาเปิ้นมาเล่าพ่องเอี้ยกะ เอาหังเปิ้นมาเล่าพ่อง เอาเฮามาเล่าพ่อง แต่ว่ามันจะเล่าขวัญพี่น้องชาวบ้าน อู้หั้นหน่อยนี่หน่อย ก็หื้อมันครบคาบ ครบเวลา ครบเวลาไปนะ สรรหาตี้หั้นหน่อยตี้นี่หน่อย จะว่า โอ้ อันมีการเล่านิทานเนี่ย ตุ๊ มันจะ อีแม่เขามันจะเป๋นละอ่อน จะเป๋นอาน้อย ก็บางทีก็นิทานมันก็อิงธรรมะนะ แม้แต่เพลงเนี่ย เดี๋ยวแม่ลองฟังบ่เนาะ มันก็เป๋นธรรมะนะ แล้วมาฟังรอบอันอาจารย์พรพิรม ตี้เปิ้นฮ้องเพลงดาวลูกไก่ก้าเนี่ย โธ่ ฟังแล้วก็ซึ้งนะ อันนี้เป๋นความกตัญญูนะ แล้วก็ความกตัญญูตั้งแต่ไหน ตั้งแต่สองตายายนะ เปิ้นเลี้ยงมาแต่น้อย พอดีขึ้นพระธุดงค์มาปักกุดเลยกะ ตายายไปหาใส่ เอ๊ะ เฮาจะเอาหยังมาใส่บาตรจ๊ะ ตาเหยยายเหย ฟักแฟงแตงเต้า เฮาก็ยำฤดูแล้งเอ๊ะกะ มันมีแล้ว มันต๋ายแห้งหมดอะ โอ้โห ผักแคบผักปังก็แห้งต๋ายหมดแล้ว เอ๊ะนะ กึ๊ดไปกึ๊ดมา อู้กั๋นนะ ปรึกษากั๋นค่ำคืนน่ะ ก็ไปอยากหยังสวยนะ หยังต๋า ก็ไก่เฮามีหั้นลอยนะ ไก่มันฮู้นะ ศรัทธา ก็นะเป๋นเรา จะมาเนี่ย อู้เรื่องเก่า กุกแหมไก่นะ บ่ต้องพูดในแหแล้ว มันฮู้ ก็เวลาเฮามันเย็นหยังขึ้นมานะ กูนน่ะ กูนก็คือมันปอได้หยับ กันว่าพูดได้แหมไก่นะ สมมุตินะ สมมุติเด้อ มันดึงแหว นี่ ไก่นี่มันฮู้นะ อันอย่างว่างัวควายก็ต๋ามเถอะ เขาว่าบอกให้ฟังนะ อันนี้คุณเปิ้นโบสถ์เนี่ย คุณเปิ้นโบสถ์แล้วเปิ้นกลับใจ๋ขึ้นก่อนนี้ ในอนาคตของเปิ้นนะ อดีตกั๋นเนาะ อดีตเพราะ ตุ๊ลุง ผมนี่บ่ใจ้คนธรรมดา ผมเป๋นนายประหารนะ เป๋นนายประหาร คือว่านักประหาร คือฆ่างัวฆ่าควายกะ ควายนี่มันฮู้นะ กันจูงมันเข้าไปในหลักแดนประหาร เหมือนกับมันฮู้เลยนะ น้ำต๋ามันไหลวะ แล้วก็อย่างคล้ายๆ ว่าตี๋นอ่อนมืออ่อนอะนะ คือถ้าเข้าสู่หลักประหารแล้วเนี่ย มัน โอ้ ชีวิตเฮาจะจบแต่เนี่ยเด้อ เนี่ย นะ เป๋นคุณเฮานะ ปรุงสังขาร ปรุงอนิจจังไปแล้ว เนี่ย แต่คุณนั้นเปิ้นก็มาโบสถ์เนาะ โบสถ์อะ เปิ้นว่าเปิ้นเคยฆ่าควายกะ สุมาเด้อ มานับสิบนับ มันทั่วหน่อยนะ แล้วเปิ้นก็ โอ้ เปิ้นผิดบาปผิดกรรม เนี่ยถามมาว่า เฮ้ย นายประหารเนี่ย ตี้เปิ้นประหารคุณน่ะนะ เพราะมันทำผิดมาดูนะ ก็คือว่ามันใค่เป๋นบาปซะ เป๋นบาปเต็มร้อยแล้วเนาะ แต่ก็เป๋นอยู่นั่นนะ ไปฆ่าเปิ้นนี่เนาะ อันเนี้ยนะ ธรรมะเนี่ยมันมีกุฏิอะนะ เฮามาฟังเอาเป๋นธรรมะหมดอะลุงเอ้ย เจ้าตัวใหญ่สายสวาท อย่าเกรี้ยวกราดน้องๆ เนี่ย คือฮักเหมือนฮัก เหมือนอีแม่ฮักสูน่ะเนาะ เอ้ยนะ บ่อายเก๊า บ่อายเก๊าผ่อน้องผ่อนุงเน่อ เนี่ย แตนอีแม่เน่อ อีแม่ผูก อีแม่จะต๋ายแล้ว ตกมาผูกเจ้าโพดโต ก็โดนเฉือนอะนะ ส่วนลูกไก่ทั้งเจ็ดเหมือนเด็ดดวงใจ พากันกระโดดเข้ากองไฟ ตายตามแม่ไก่ดังกล่าว โดยอานิสงส์ใจประเสริฐ ลูกไก่ไปเกิดเป็นดาว ดาววีไก่น้อย ศรัทธา อย่าเนาะ ศรัทธา กันเฮาฟังนี่นะ มันก็เป๋นธรรมะหมดอะ ใบไม้หล่นปุ๊บ ถ้านักปราชญ์เปิ้นหันนะ เปิ้นจะนึกได้ ใบไม้นี่มันก็หื้อคติเฮาเน่อ ยามเมื่อมันหนุ่มๆ ก็ใบอ่อนเนี่ย มันก็อยู่ไป อยู่ไป มันก็ใบบัวมัน เฒ่ามาเฒ่ามามันก็โรยแรงไป มันก็เหลิงไปเหลิงไป มันก็หล่อนคอตกลงมาเนี่ย ก็เป๋นอนิจจังเหมือนกั๋นนะ อี้นะ หันเป๋นรูปธรรม อนิจจัง บ่หมั้นบ่เตง มันจะว่าใบอ่อนติดอยู่ตี้เก๊าตี้คือมาหั้นตลอด มันใจ๋ เหมือนกับชีวิตเฮาเนี่ย ก็เดี๋ยวตุ๊ลุงจะเตธรรมเรื่องขันธ์ห้า ขันธ์ห้านี่มีสังของนี่นะ แต่ชั่วโมงตี้สองก่อน ตั้งไว้ละ เดี๋ยวบืดก่อนเนาะ ศรัทธา เอา ว่ากั๋นมาจัดมื่น อารัมภบทหลวง อันนี้ เอานี่มาไหว้ก่อนเด้อ เนี่ย อันนี้ตุ๊ลุงมันมีหยังอะ เอานี่มาไหว้ก่อน เอาหยังว่าดู เอานี่ เอาของนักปราชญ์บัณฑิตมาก่อนเน้อ อันนี้นะ บ่ใจ้ธรรมดานะ หลวง อันนี้บ่ใจ้ธรรมดาเน้อ เอาของนักปราชญ์บัณฑิตมาก็คือ จะน้อมนำเสนอ นานาสาระคำสอนของพระครูอาจารย์ศรีนวล แก้วสุข เนี่ย จากบ้านน้ำดิบน้อย เปิ้นมอบปอบผญาหื้อตุ๊ลุง เป๋นกำผญาตึงหมดน่ะ ศรัทธา กำตี้เปิ้นกลั่นกรองมา กำตี้เปิ้นกลั่นกรองมาแล้วเรียบร้อย นี่ เปิ้นว่า เปื้อความสุขความเจริญของตนนะ จงอ่านแล้วก็พิจารณาไปใจ๋ๆ ข้อความต่อไปนี้เนอะ ตี้ท่าน โอ้ อันนี้เปิ้นเอาจากของอัน ท่านอาจารย์ ว.วชิรเมธี ท่านเจ้าคุณนะ มีอยู่ 10 กว่าข้อด้วยกั๋นเนอะ บางข้อตุ๊ลุงก็ผ่านไป ตุ๊ลุงเลผ่อละนิ่มเจ้า ข้อตี้หนึ่ง นี่แบบคล้ายๆ กับปู่สอนหลานเหมือนกั๋นนะ หลานเอ๋ย สิ่งตี้หลานควรมีก็คือมีสติผญาปัญญาเน้อ นี่นะ สติเนี่ย อย่างว่าตุ๊ลุงว่ามีสติก่อนสตาร์ทนะ สติเนี่ยก็คือคล้ายๆ กับเบรกรถว่า เปิ้นว่านะ สติคล้ายๆ กับเบรกรถ ถ้าว่ามันจะจุนหั้นจุนนี่เบรกนี่นะ สติก็เหมือนกั๋นนะ เวลาว่าเฮาเยียะบ่ใจ๋ใส่บ่ถูกนะ กึ๊ดไปตางบ่ดีบ่ดัก คนอื่นมาจิกขี้ข้างเฮา มาหื้อสติเฮานะ โอ้ แต๊กะแต๊ เฮาลืมสติไปเน่ออะ นะ ก็เปิ้นจี้ขุมทรัพย์เฮาเนี่ย คันมีเปิ้นเฮาปี้จะหื้อหมู่น้อยนะ ทำอันตี้บ่ดีบ่ดักนะ ชั่ววูบไปแล้วก็ คือมีสติปัญญา สติคู่กับปัญญาเนาะ ปัญญานี่ก็คือความรอบรู้ในกองสังขาร สติคือความระลึกได้อะนะ อ่ะ เอาผ่านไปก่อน ข้อตี้สอง สิ่งตี้หลานควรแสวงหาก็คือกัลยาณมิตร มิตรเนี่ยมีหลายมิตร มิตรแท้ มิตรเทียม มิตรปอกหลอก มิตรปาไปตางเสื่อมเสีย เรียกว่าอันนั้นเป๋นพาลมิตร เป๋นมิตรตี้เป๋นคนพาล มันตึงไหลหากั๋นดู ก๋านเฮาคบมิตรนี่นะ มันชอบอย่างใดมันก็ไหลหากั๋น เปิ้นเรียกว่าธาตุมันไปเหมือนกั๋น มันจะว่าไปตางบ่ดีนะ ดีก็มีนะ อย่างว่าคนโหมนะ อย่างว่าโหมเพ็งเนาะ มันก็ตึงไหลหากั๋น โหมซอ มันก็ไหลหากั๋น แต่มันโหมเครื่องเสียงเนี่ย มันได้อู้กั๋นเรื่องแอมป์ เรื่องลำโพงเนี่ยเนาะ มันธาตุเดียวกั๋นเนี่ยนะ ศรัทธาญาติโยมตังหลาย คือไปกั๋นได้ กัลยาณมิตรก็คือมิตรตี้ดีนะ เป๋นมิตรแก้วสหายคำกั๋น คบกั๋นหากั๋น โดยตี้ว่าบ่ไปตางเสื่อมเสีย มิตรแท้นี่ก็คือเวลาว่ามิตรเฮา เปิ้นเฮา เสี่ยวเฮา กึ๊ดไปตางบ่ดี จะบอกจะแนะนำกั๋นเนาะ ตักเตือนกั๋น เสี่ยวเอ๋ย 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 เฮาไปตางนั้นบ่ดีเนาะ เอ้ยนะ มันจะบอกกั๋นเนาะ โอ้ กั๋นตูม กั๋นตู เปิ้นก่อนนี่เปิ้นว่าตูเนาะ กั๋นตูมาเจอเสี่ยวเอ้ยนะ แต่เปิ้นจะหื้อ เดี๋ยวนี้ติดคอกไปแล้วก็หมู่นี่ ก็กึ๊ดเปิ้นโลดเนาะ อันนี้มิตรแท้ ถ้ามิตรปอกหลอกก็มันตึงเกาะเฮาเนาะนะ กั๋นเวลาว่าเฮาไปร้านกาไปซะนะ มันจะเกาะกิ๋นตวยเฮาน่ะ เสี่ยว มื้อนี้มีอะไร มันได้บ่ซื้อสักเตื้อ ฮ้อนแล้วเมาไก่ แถมฮ้อนหื้อ ก่อนถึงว่าดู มีกะขอเปิ้น อันนี้คือมิตร กัลยาณมิตรก็คือมิตรตี้ว่าช่วยเหลือเฟื่อฟายคบกั๋นได้ สาม สิ่งตี้หลานควรคิดก็คือ คิดความดีความงามเนอะ เนี่ย ความดีงามนี่มีหยังพ่อง ก็มีไปสัปปะอะนะ คิดดีคิดงามเนี่ย เปิ้นกิ๋นเปิ้นตานตี้ไหนเข้าไปจ้วยกั๋น เรียกว่าเปิ้นมีงานหยังอี้เนาะ งานวัดงานวา งานบ้าน งานเข้าดำ ขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน เรียกว่าไปจ้วยเหลือเปิ้นโดยก๋ำลังนะ จ้วยกั๋นตั้งโต๊ะตั้งเต็นท์กั๋น เรียกว่าไวยาวัจจะไมย ขวนขวาย เรียกว่าขวนขวายความดีความงามอะนะ ก็ดีเหลือว่า ว่ากะไว้ กะไว้ มันจับข้าวตอนไว้ก็ไปกิ๋นนั่น อันนั้นนี่มันเด็ดอ่ะ ข้อตี้สี่นะลุงเด้อ ข้อตี้สี่ สิ่งตี้หลานควรพยายามนะ หลานเอ๋ย สิ่งตี้หลานควรพยายามก็คือการศึกษานี่ การศึกษานี่แน่นอนนะ สาระ ก่อนนี่ตุ๊ลุงเขาเนี่ย เรียนเรียนหลบๆ มันก็จบไปเองนั่นแหละ ไปขาบอยู่พิธีพิธี ไปขาบอยู่ปื้นโขปังก้าเนี่ย แต่งใส่ชุดนักเรียนไปปิ้นทาไปดู ไปอยู่ไอ้ปื้นโขเนี่ย กาลยาวาเปิ้นเลยก็เห็นแล้วบ่ ออกจากโขมานี่ การศึกษานี่มันสำคัญนะศรัทธาเนาะ สมัยแต่ก่อนมาแล้ว ครั้งพุทธกาลเนี่ยนะ ทิสาปาโมกข์น่ะ เมืองตะกัสศิลาเนี่ย เป๋นเมืองพญาเนี่ย ไปเฮนก็หั้นหมด บ่ว่านิทานเรื่องใดก็ไปตี้หั้นหมดแหละ ไปเฮนตี้ทิสาปาโมกข์ตี้ตะกัสศิลา แต่บ่าเดี่ยวนี้มหาลัยมีปะเลอะ ศรัทธา ปิ๊นตุ๊ปิ๊นเจ้าปิ๊นเณร ก็ศึกษาฮ่ำเฮนปิ๊นปริญญา จบปริญญาได้นะ เป๋นนักปราชญ์บัณฑิต เปิ้นตึงมีดู ก่อนนี้หายากนะ โอ้โต กันไผจบด็อกเตอร์นะ สุดยอดอะนะ บ่าเดี่ยวนี้มีเนาะศรัทธา สามเณรตั๋วน้อยๆ อายุ 17 ปี๋ จบเปรียญธรรมเก้า ปุดโธ่ บ่ใจ้ธรรมดานะ จบเปรียญธรรมเก้านี่นะ บ่ใจ้ธรรมดาเนี่ย เปิ้นจบประโยคเก้า ตุ๊ลุงจบประโยคกล้วยอะ ฟันเอากล้วยมาซอยโยกนี่เดียว เปิ้นจบรามคำแหงอะ ตุ๊ลุงมาจบรามคำหวยอะ จบรามคำหวยหมายความว่า อันเนี้ยสามเณรอายุแค่ 17 ปี๋ ลบสถิติเมื่อก่อนเนี่ยหลายปี๋แล้ว 18 ปี๋นะ จบเปรียญธรรมเก้า แต่มาปี๋นี้ลบสถิติไปเลยนะ มีเพียงอายุแค่ 17 ปี๋ และจบเปรียญธรรมเก้าประโยคนะ ศรัทธา บ่ใจ้ธรรมดานะ สุดยอดของการศึกษาฮ่ำเฮนละ การถามว่าไปจบเปรียญธรรมเก้า จะมีกาสามเณร จะมีกาตุ๊เจ้า ศรัทธา แม่ชีก็มีเด้อ ตี้เปิ้นจบเปรียญธรรมเก้านะ เมื่อก่อนเนี่ยฮือฮากั๋นเนาะ แม่ชีก็สามารถตี้ว่าเฮนเปรียญธรรมเก้าได้นะ ศรัทธาญาติโยมตังหลาย เนี่ย ศึกษาเนี่ย เปิ้นว่ารากฐานของตึกคืออิฐ รากฐานของชีวิตคือการศึกษา การศึกษาฮ่ำเฮน มีวิชาเหมือนมีทรัพย์อยู่นับแสน จะตกถิ่นฐานใดคงไม่แคลน คงไม่ขาดแคลน ลืมไปแล้ว เมื่อก่อนนี้ตุ๊ลุงได้นะ เป๋นนักเรียนก่อนนะ มีดู เปิ้นว่านะ อิ่มเอ๋ยอิ่มก่อน รีบจะไปดูละครโขนหนังนะ ทิ้งสำรับซับซ้อนไว้ลุงลังนะ กิ๋นแล้วก็ค่อมล้างกั๋นเนี่ย แล้วก็ปากั๋นไปผ่อละครโขนหนัง อันเนี้ยการศึกษาเนาะ ศรัทธาญาติโยมตังหลาย หยังก็เฮาก็เฮนฮู้มาแล้ว บ่ใจ้ศึกษาเนี่ยมีกาห้องสี่เหลี่ยมในห้องเฮนนะ ศึกษาได้หมดสัพพะเน่อ ศรัทธา สัพพะโอสถแต๊ๆ อ้าว ต่อไป สิ่งตี้หลานควรเข้าหาก็คือนักปราชญ์ แฮ่ นักปราชญ์บัณฑิตนี่นะ ศรัทธา แล้ว แต่อย่ามาเดินจีปี๋ใหม่ก็ดีเนาะ สมมุตินะ อันนี้จะเดรัจฉานวิชาเนาะ พวกก่อนเนี่ยเปิ้นจะเฮนคาถงคาถานี่เปิ้นเอาวันพญาวันบ่ดู นะ ไปเฮนคาถงคาถาเนี่ย เปิ้นว่ามันขลังดีนะ จะเฮนคาถาสัง คาถาผีโก คาถามาโคปายะ คาถาสัพพะวาวิชานะ เปิ้นมาเฮนกั๋นเดือน วันตี้ 15 วันพญาวัน วัน 15 เมษาเนาะ การศึกษา นักปราชญ์ นักปราชญ์ราชบัณฑิตนะ ผู้ฮู้ นักปราชญ์ว่าเมธีแปลว่าผู้รู้ ต่อไปเอาข้อตี้หกนะ มีหลายสดอยู่เนาะ ก็เดี๋ยวก็จะมาตำเต้นจบเนาะ สิ่งตี้หลาน ควรฉลาดก็คือ การเข้าสังคม การเข้าสังคมเนี่ย เพราะว่าอยู่คนเดียวระวังความคิด อยู่รวมมิตรระวังวาจา เนี่ย คนโง่เอาใจไว้ที่ปาก อย่างครูบาหลวงพรหมมาเปิ้นว่า คนฉลาดเอาปากไว้ที่ใจ กำอู้กำจ๋าในการอู้ไปแล้วมันเป๋นนายเฮานะ ขี้ฮู้จะไหนมาบ่า เนี่ย เขาจะสอบโทนให้แล้วเนี่ย สอบเข้า สอบเข้า เดี๋ยวเป๋นว่าตุ๊ลุงกะว่า มาเข้าหาตุ๊ลุงเนี่ยเนาะ ตุ๊ลุงได้ว่า ตุ๊ลุงได้ว่า ไม่ได้ว่า ปฏิเสธไหนก็ได้ ถ้าว่าเฮาไม่ได้อู้ เดี๋ยวมัน เฮาเป๋นนายมันนะ กำอู้ไปแล้วมันเป๋นนายเฮานะ กำอู้กำจ๋านะ อันนี้ก็คือเรียกว่าเข้าหาความที่สังคมหนักๆ อยู่ร่วมสังคม ก็ถ้าว่าเฮาเป๋นอ้ายตายโห เป๋นหน้าหนุ่งสูงซอง ก็เยะหื้อมัน หื้อลูกหลานได้ผ่อได้กอย คือว่าเฮาเฒ่าแล้ว แล้วอี้นะ ไปมาแหะแหะแหะกับละอ่อนหั่น ปองก็เป๋นนักเลงถงเหล้าเอ้ยเนาะ เอาละอ่อนคบหมู่คบฝูงเนี่ย ลูกพี่ใหญ่มาแล้วเว้ย สังคมก็คือคนส่วนรวมหนักๆ กันนะ ศรัทธาญาติโยมเนาะ เข้าหาสังคมถ้าเข้าจะได้นะ เกิดพอนะ แล้วก็สิ่งที่หลานควรนิยมก็คือความซื่อสัตย์นี่ ความซื่อสัตย์นี่ คนจีนนี่เปิ้นจะฮักความซื่อสัตย์เนอะ ความซื่อสัตย์น่ะ พอพี่น้องฝรั่งมั่งค่านะ เวลานี่ก็ตามเนี่ย เวลาตรงศีลน่ะคือเวลาฝรั่ง เวลาไทยอ่ะเนี่ยมันเลทไปน่ะ นักอ่ะนะ อันมีคนคนหนึ่งเนาะ มาอู้ตุ๊ลุง เปิ้นไปทำงานเมืองนอก เฮาจะมานั่งบ่ได้นะ เยี่ยมเยียก็ตามนะ ฝรั่งกับหยังนะ มันหื้อจุก จุกแล้วเตียวไปเตียวมาเนี่ย มันถือว่า มันอู้งานมันว่ะ กันเฮานั่งเยี่ยมได้นะ กันเฮานั่งเยี่ยมได้ เปิ้นเล่าให้ฟังนะ ตุ๊ลุงก็บ่เคยไปเลย เมืองนอกเนี่ย เนี่ย ศรัทธาญาติโยมเนาะ ความซื่อสัตย์ สัจจังเว อมตาวาจา ซื่อสัตย์ตังอู้ตังจ๋าก็ตัง ตังอัน กำอู้กำจ๋าก็ตาม หรือว่าซื่อสัตย์ตังเวล่ำเวลานะ เวลานั้นเนอะ มาปะกันเนอะ ที่สามแยก เนาะ ความซื่อสัตย์ ข้อที่ 8 ไปเลยเลย สิ่งที่เธอควรตัดก็คือ อกุศลมูล แน่ อ แปลว่าไม่นะ ถ้ากุศลมูลนี่ดี อกุศลมูล เอ๊ะ มันจังเนี่ยฮะ ตุ๊ลุงก็ลืมไปแล้ว ความโลภ ความโกรธ ความหลงเนี่ยมันจะกะ นะ อกุศลก็คือสิ่งที่มันบ่ดีบ่ดักกะ กิเลสตัณหาต่างๆ ก็เข้ามาถาโถมในอกหัวใจ กันแล้วว่าเฮากึ๊ดแล้วขะได้อันนั้น อยากเป็นโน่น อยากเป็นนี่นะ อยากขะได้อันโน้น อยากขะได้อันนี้นะ เดี๋ยวกึ๊ดไปกึ๊ดมา โอ้ หมอนั่นนี่มันมีอันมือถือตึ๊บปึ๊บจัดใหญ่ได้นะ เฮาน้อยไปเฮ้ยนะ อันนี้ทำตัวตามสังคมทำแล้วนะ เฮามาผ่อแล้วครูบาอาจารย์เฮานี่นะ ครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า เปิ้นมีรถมีลาเนี่ย บางตนนี่เปิ้นก็ซื้อใหม่ก็มี เปิ้นถวายก็มี บางคนอนุรักษ์นะ บางตนนี่อนุรักษ์รักษาสิ่งเก่าๆ ที่ครูบาอาจารย์เอาหื้อไว้นะ คือมันเป็นเอกลักษณ์ของเปิ้น เอามาหันว่าครูบาอาจารย์เปิ้นบ่เปลี่ยนแปลง คือฮักของ ฮักข้าว ฮักของของครูบาอาจารย์นี่นะ ยกตัวอย่างสุมาตี้เอ่ยนามบ่เนาะ ในเมตตาธรรมตุ๊ปีหลวงสมปานจากวัดปากล่องนะ พระครูธีรกิจจาธิคุณนี่นะ ตุ๊ลุงนิดก็เฮานี่นะ รถเปิ้นก็สี่ประตูเนาะ ฟาสเตอร์แซด สมัยตุ๊ปีสน พระครูอินสนแล้วน่ะนะ เปิ้นก็บ่เป๋น ศรัทธาว่าเป๋นน่ะบ่ตุ๊ลุง บ่เป๋น เอาเนี่ย นี่นะ มันไปอยู่อะ เปิ้นว่า คะแนนว่าฟิตของแว่นมันดี ยางมันดีนะ คัทเอาท์มันดี คัสซีก็มันดีเด้ มันไปเป็นกินไหนน่ะ ก็มันเป็นเอกลักษณ์อย่างหนึ่งเนอะ กันรถสี่ประตูนั่นน่ะมาแล้ว เฮ้ย อีซูซุรุ่นเก่ามาแล้วเนอะ พี่น้องศรัทธาวัดปากล่อง นี่น่ะ โดยการนำของท่านพระครูธีรกิจจาธิคุณ นี่น่ะเนาะ โอ้ อันนี้ป้อหนานสิงห์คำ ชมพูพลอย ป้อหนานอินคำ ป้อจานขับมารุ่นนี้นะ ไอ้บุญทิมรุ่นนี้ เอาหูจักเลยแหละนะ เป็นการอนุรักษ์โดยนะ ศรัทธาญาติโยม อนุรักษ์ของเก่าบ่เมาของใหม่นะ เปิ้นว่าครูบาอาจารย์เปิ้นซื้อไว้แล้ว ตี้จริงเปิ้นจะเป๋นเอาวีโก้ก็ได้นะ แต่เปิ้นเป๋น เปิ้นใจ๋เดิมอยู่เนาะ ถึงไหนละ อกุศล แล้วก็ต่อไปข้อตี้ 10 นะ สิ่งตี้หลานควรอดทนก็คือการดูหมิ่น บ่ใจ้ก่ะ โอ้ เดี๋ยว ข้ามไป ข้ามไป สิ่งตี้หลานควรเพิ่มพูน มันจะอกุศลมูลเนาะ สิ่งตี้หลานควรเพิ่มพูนคือบุญกุศล เนี่ย บุญกุศลนี่ ศรัทธาญาติโยมตังหลาย ใผทำใผได้เด้อ ก็อย่างนักอะ เฮาก็ไปไหว้พระรับศีลกั๋น หรือว่าเฮาไปสร้างข้าวจังหัน ก็ถือว่าเฮาทำบุญแล้วเหรอ บุญเกิดกับใจ๋ เฮาไปลงบุญ บ่ลงอกุศล ไปฆ่าสัตว์ตัดชีวิต บ่ลักโลก ลักเล็กขโมยน้อย บ่ได้ไปแม็ดไปลักสังไผ บ่ได้ข่มเหงเต็งเต็กไผเอ้ยนะ อันนั้นถือว่าเฮาทำดีละ เฮาไปหัน บ่หันแก่โตเอ้ยนะ โอ้ หันตุ๊หันเจ้ามา อันเปิ้นนั้นมากุมข้าว โอ้ ก็บุญมาจุมตัวโหแล้วเนี่ยนะ ก็ควัดข้าวมาใส่เฮ เอี้ยกั๋นเนาะ ถ้ามีข้าวก็สตางค์มาใส่ 10 บาท มีอาหารนี่นะ เอาปลากระป๋องก็ได้ สังก็ได้ อี้นะ อันมีหันเติน ตุ๊ลุงไปกุมข้าวเมินละ ตุ๊ลุงก็จ๋ำได้เนาะ บ้านเกิด ก็เอาผักสุมาเด้อเนาะ เอาอันโดนไฟ หยังผักกับลาบจันหม้อ ตุ๊ลุงกัน ตุ๊ลุงลาบได้ก็เอาไปกับ ก็มันยังมาตกกับมันมา มากูซกมันมา ว่าเอากับผักมาว่า มากับสังอีก กับน้ำพริกอีก มันจะปึ้ง อันนี้มันนอกเรื่องหน่อย บุญกุศลนะ ศรัทธาญาติโยมตังหลายนะ จะไปลืมทำบุญทำกุศลไหว้ปาไทยยังซอหาขอห่อไว้เนาะ คนเฮานี่มันบ่แน่นอน อนิจจังนะ คนเฮาบ่าเดี๋ยวนี้เสี่ยงชีวิตแค่ 60 ปลายก็มีนะ 60 ปลาย 70 ปลาย จะเป๋น 100 ก็มี แต่มันมีไปน้อย ฉะนั้นเฮาจะไปประมาทเด้อ ก็เดี๋ยวขันธ์ห้าจะบอกหื้อ ทำขันธ์ห้า จำวงที่สองก่อน ต่อไปบุญกุศลนะ บุญกุศลจบไป บุญก็คือการทำคุณงามความดี เอ๊ะกะ ได้หลายอย่างนะ แปลสภาพได้หลายอย่าง บุญ โอ้ คิงต๋ายก็บุญ คิงแล้วบ่เฮ้ยนะ อันนั้นก็บุญอะ ไปตี้ไหนก็ต๋าม เอาตั๋วเปิ้นฮ้องไป มา คิงยังมาทำเดียวนะ โอ้ มันได้ไปเว้ย เยอะนะ อีแม่ มึงไปอะ อยู่นี่ก่อนเนี่ย แล้วได้เฝ้าเฮือนน่ะ เนี่ย อีกก็ไปเถอะนะ ไปแล้ว ปวดรถไปสะแหลบสุมาเนาะ เสี่ยงชีวิตกั๋นไป มันจะเกิดแหละ โห นาบุญเฮาไปตวยเขากั๋นนะ มันจะเอาบุญน่ะไปติดตั้งนะ อุทานว่าบุญเลยนะ นาบุญเฮาไปตวยเขากั๋น เฮาไปผีซื้อหมู่นี่น่ะ หลังจากต๋ายตวยเขาใจ มันเกิดบุญก่อนเนาะ ศรัทธาเนาะ อย่าหาผ่อในคลิปนะหลวง หาผ่อนะ คนมันบ่หลั่งต๋ายเนาะ ศรัทธาเนาะ ศรัทธารถปุงมาจราจราเนี่ย สาดไปอ่ะเนาะ เนี่ย มันแบบว่า มันแปลว่า มันไม่ถึงคราวนะ ไม่ถึงคราวอะ เวลาก็ไม่กูมันนะ วิดหัวไปหน่อยเดียว เขาถ่ายผ่อนะ ก็ได้รถปุงมาจราจรา สาดขี่ข้างไปอ่ะ เดี๋ยวยังจุกอยู่ตี้เก่าอยู่นะ โห ก็มาบุญนำเลยเนาะ เนี่ย อันนี้แหละบุญนะ บุญหันมามามา บาปก็หันมามงมง ไอ้สงฆ์น่ะ เป๋นนั้นสงฆ์ประจำว่าบ่อยๆ อ่ะ นั้นสงฆ์ปูนเตียน ร่องเครือกวาวนะ เป๋นโฆษกเหมือนกั๋นน่ะ บุญเฮาก็หันมามามา บาปเฮาก็หันมามงมง ก็ถูกเปิ้นว่าเนาะ บุญกุศลนะโลเนอะ และสิ่งที่เทิดทูน สิ่งที่ควรหลานอดทนนะก็คือ การดูหมิ่นเหยียดหยามนี่ ขันติเนอะ คนเฮาถ้ามีขันติอันนี้นะ การดูหมิ่นเหยียดหยามถากถางกั๋น ด่ากั๋น ท้อกั๋นนี่นะ ศรัทธา เป๋นอันดับหนึ่งเนอะ อันดับหนึ่งอย่างใด เพราะว่า ถ้าว่าขันติไผแตกนี่ก็อย่างว่าเนอะ ด้วยอารมณ์ชั่ววูบ เผลอฮู้คิง ตำรวจยับใส่กระแจมือแล้วเนี่ย มันมิ่งไปไหนนะ มันมิ่งไป มันจะมิ่งไขลำนะ มัน โอ้โห ผอมอกมัดมอกมิดเนี่ยนะ มันคือมันความโขดอะ ความโขดเขาครอบงำ กันเฮามีขันติอี้นะ เป๋นขันแตกอี้นะ สภาพมันก็คือเอี้ยนะ ถ้าว่าไผอดได้นะ ในขันติเปิ้นมาด่าอยู่ชอดชอดชอดเอี้ย เปิ้นมาดูถูกเหยียดหยาม มาดูหมิ่นดูแควนเฮา ด่าสัพพะด่านานานี่มาด่าหั้นหมดนี่นะ แล้วก็คราวแรกนี่ลุงเล่าเรื่องหยังก็ พราหมณ์ พราหมณ์นะมาด่าพระพุทธเจ้า ด่าเข้า ด่าเข้า พระพุทธเจ้าก็บ่ตอบ มันด่าจนอ่อนน่ะ จนบ่มีหยังด่าแล้ว เอา ยอมนางเรา ยอมไหมนะ พระพุทธเจ้าเลยตรัสถาม พราหมณ์ด่าหมดหรือยังเนี่ย นะ แล้วมันก็ยังด่าไม่อ่อน ก็เดี๋ยวอ่อนไปนะ พราหมณ์เนี่ย พระพุทธเจ้าถามว่า พราหมณ์ สมมติว่าเฮาไปเฮือนไผก็ต๋ามเนาะ เจ้าของเฮือนยกกั๋วข้าวมา แขกบ่กิ๋นเนี่ย ข้าวนั้นเนี่ยตกหังไผ ก็หังเจ้าบ้านนั่นแหละเนี่ย เหมือนกับด่าเนี่ยเนาะ เปิ้นสอนอ้อมเนาะ เหมือนกับพราหมณ์ด่าเนี่ย ด่าข้าพเจ้าเนี่ย ข้าพเจ้าบ่ฮับ แล้วกำด่านั้นน่ะไปตกตี้ไผ ตกหังข้อยไปนี่ พราหมณ์ก็เลยยอมอะ เลยเลื่อมใสพระพุทธเจ้านะ ก๋านด่าก๋านทอนี่นะ ศรัทธาญาติโยม มันเป๋นก๋านดูหมิ่นเหยียดหยามกั๋นนี่ มันเป๋นก๋านนี่ว่า ถ้าว่าไผตี้มีขันติอดได้ บ่ขันแตกนี่นะ ดีตี้สุดอะ อย่างครูบาหลวงวัดพระบาทเนี่ย เปิ้นตึงว่าหยังไผ ก็เปิ้นจะว่าไผ เปิ้นก่อยๆ อ่อนไป น้อมไป โกงไป แล้วอ้อมอ้ออ้อมอ่อยจะดีอะนะ กันว่าอดบ่ได้เหลือเกินก็เปิ้นก็ถ้าว่า มึงลุกไหนมาเกิด ครูบาหลวงจะว่าอะ มึงลุกไหนมาเกิดเนี่ย ถึงไหนแล้ว ก๋านดูหมิ่นเหยียดหยามเน่อ ดูถูกดูแควน ต่อไปข้อตี้ 11 สิ่งที่ควรกิน ควรรักษาคือพุทธธรรม นี่ เฮามีธรรมะอยู่ในจิตในใจ๋ ศรัทธาญาติโยม ธรรมะก็คือหน้าที่ เหมือนกับอาจารย์พระครูอภิวัฒนวิกรม เปิ้นมอบหมายถวายเวลาหื้อตุ๊ลุงวันนี้นะ ตุ๊ลุงก็ถือว่าเป๋นหน้าตี้เนาะ ธรรมะก็คือหน้าที่ สนองตอบครูบาอาจารย์ เปิ้นขอมาเฮาก็จัดไป ธรรมะก็คือหน้าที่ หน้าที่ทั้งนั้น ศรัทธาญาติโยม ไปนึ่งข้าวเป่าไฟแหมกิ๋น ทำอาหารก็เป๋นหน้าตี้ของแม่บ้าน ก็คือธรรมะก็คือหน้าที่ ก็ลองกำใจ๋หน้าตี้เฮาลอ เนาะ ข้าวก็บ่นึ่งนี่นะ แหมกิ๋นก็บ่ทำนี่นะ ก็เดี๋ยวก็ ป้อบ้านก็ยกหม้อข้าวแจตรงกลุ่มมาละตึม งานแม่บ้านกะหือตึม มันลุกขวายกั๋นเนาะ แม่บ้านมันไปงาน มันไปฟ้อนมา อันนี้บ่ งานแม่บ้าน ยกหม้อข้าวแจลง ว่ากะลางหม้อขี้หมาแล้วตึม ไปทำซ้ำนะครับนี่นะ ถึงไหนละ ธรรมะ พุทธธรรมะนะ แล้วก็ข้อตี้ 11 ลง สิ่งที่หลานควรกิน สิ่งที่หลานควรจดจำคือพระคุณ ผู้มีพระคุณ ได้กะ ผู้มีบุญคุณนี่ ศรัทธาญาติโยมตังหลาย ก็ได้แก่ป้อแม่เนี่ย เอาเป๋นครูเก่าก่อนเนาะ คนเฮานี่เกิดมาเหมือนกั๋นหมดเนาะ เกิดมาจากต๊องป้อต๊องแม่เหมือนกั๋นหมด ไผมีป้อมีแม่มี ไผจะมาเกิดออกกาบดอกบัวอย่างในธรรมมันมีล่ะนะ เกิดออกจากปี๋กล้วยกา เกิดออกจากดอกบัวกา เมื่อก่อนนี่มันมีเนาะ ในธรรมนี่เปิ้นมีเนาะนะ นางนั้นเกิดจากอันปี๋กล้วย แต่คนเฮานี่มันมีป้อมีแม่หมด ก็บุญคุณล้นพ้นนะ บางคนมาถามว่า ตุ๊ ตุ๊ ตุ๊ฮู้ก่อตุ๊ เนี่ย ฮะ ก็ว่ามาแล้ว เป๋นหยัง ก็อี่แม่ บ่ใจ้อี่แม่ ก็ข้อยจะเอาอันกระดูกป้อกระดูกแม่มาไว้หอไว้เฮือน มันจะดีก่อ มันจะคึดก่อ ตุ๊ว่าหื้อ ตุ๊ก็ว่า ถ้าเอามาแล้วก็เอามากราบมาไหว้มาสานี่ดีเนอะ นี่นะ กราบมาไหว้มาสา เป๋นสักการะปู๋จา อันนี้ดูก คล้ายๆ กับว่าอัฐิดูกป้อดูกแม่พระเจ้าคินเฮา เอามากราบมาไหว้มาสา ฮักษาปกป้องคุ้มครองลูกเต้า กันโยมเอามาละเฮอันข้างหล้าข้ามไปข้ามมา อันนั้นคึดแน่นอน อันน่ะ ไอ้น่ะ แต่กันคนสมัยโบราณก่อนเนี่ย ดูกป้อดูกแม่เขี้ยวก็ต๋ามได้ เปิ้นเอามาเข้ากอบแป๋งเป๋นผ้าหลอด เข้ากอบ ปะโธ่ เอาห้อยคอนี่ คุ้มครองลูกได้นะ อย่างตุ๊ลุงเกยว่าเนี่ย มีคนเดินตางคนนึ่ง นักเดินทางเนี่ย ห่อข้าวไป แล้วก็เอาลูกป้อลูกแม่เนี่ยก่ะ เอาใส่ไปตวย ห้อยคอไปตวย แล้วก็เอาใส่ถุงแป้ว เอาใส่ถุงไปตวย เดินทางมาจัดไก๋อะนะ มีศาลาฮิมตาง ลุยล่ายไปก็ไปกิ๋นข้าวตอน แล้วก็ลุยล่ายหลับไปกำ สะดุ้งตื่น โห บ่ายแล้วเนี่ย ฟ้าวเตียวไปวะ เตียวไปคือมันลืมถุงป้อถุงแม่ อันนั่นก่ะ ถุงห่อข้าว แล้วก็เอาอันผ้ารอดลูกป้อลูกแม่ไปหั้นตวย มีคนฟ้าวปิ๊กมาเนาะ จะไปเอาถุงห่อข้าว คนสวนมาคนถาม หันถุงห่อข้าวเฮา ศาลาน่ะ หันเน่ หันคนเฒ่าป้อจายแม่ญิงนั่งเฝ้าหั้นก๊อกงอกว่ะ ดู ขนาดต๋ายแล้วยังเป๋นห่วงลูกอยู่เลย อันนี้เปิ้นเล่าหื้อฟังนะ เชื่อหรือไม่เชื่อแล้วแต่ท่าน พระเจ้าคินนะ ดู ป้อแม่เฮานี่นะ จะไปลืมก่ะ คุณป้อคุณแม่นี่ แม้แต่สัตว์ติรัจฉานนะ มีไก่นั่นโตนะ หลวง มันเลี้ยง ลูกแม่มันเลี้ยงจ๋นใหญ่มานะ จ๋นมันปอเขิงแล้วนะ มันยังจ้วยแม่มันเลี้ยงลูก เลี้ยงอันลูกของแม่ก็คือน้องมันน่ะ ก็แปลกเหมือนกั๋นนะ มันเป๋นไก่อันเมืองเฮาเนี่ยนะ โอ้ ไก่ตั๋วเนี่ยมันยังบ่ฮู้จักแต่งูแต่งา ตุ๊ลุงเป๋นละอ่อนนี่ยังกึ๊ดไว้นะ อี่แม่น่ะก็บอก อันไก่ตั๋วนั้นเนี่ยมันตึงมีครอบครัวอี้วะ มันตึงไปเหินไปสังอะ จ้วยแม่มันเลี้ยงน้อง มีนะ ศรัทธาญาติโยมนะ ดูถูกหมิ่น แล้วก็บ่ผู้มีคุณ ไปลืมผู้มีบุญคุณเน่อ บุญคุณป้อบุญคุณแม่ โอ้ บ่าเตียนแล้วเอ้ยกา ป๊อบผญาของป้อครูศรีนวล แก้วสุขเน่อนี่นะ ยังแถมหลายอยู่นะ ตุ๊ลุงมาอู้นอกเรื่องไปนักนี่ โด แล้วก็น่าเสียดาย น่าเสียดาย น่าเสียดายหมดนะ โด กำดีๆ ทั้งนั้น ถ้ามันเตียนก็เอาพูกเนาะ รายการตุ๊ลุงพูกก็ไม่มีโด อันนี้มันรายการเตียนบ่หรอ ตุ๊ลุงก็อู้มาก็เป๋นเวลาเหิงเมินนาน ก็เดี๋ยวตุ๊ลุงก็จะยอบย่างพักเบรกกั๋นเนาะ จิบน้ำจิบหนอง โต้นั่งมาเมิน ยกย้ายค่ายแข้งค่ายขาเหียหน่อยนึ่งนะ แล้วก็มานั่งอู้นั่งจ๋า ในชั่วโมงตี้สอง แหมกำนี้กะ ขอบคุณเน่อ ป๊อบผญาของป้อครูเก่าเฮาเนาะ โอ้ เมื่อก่อนตุ๊ลุงเป๋นนักเรียนเปิ้นนะ เปิ้นเฆี่ยนเปิ้นฟาดก็ยังบ่ลืมเตอ ก็คือไม้เรียว ก็มีความฮู้ความหลักก็ย้อนไม้เรียว ก่อนนี้เปิ้นฟาดได้นะ เปิ้นบุบได้ เดี๋ยวนี้บุบบ่ได้แล้วนะ เป๋นลูกศิษย์เปิ้นก่อนเนี่ย โอ้ คันรถครูก๋ายมานี่นั่งกั๋นนี่ยกมือไหว้ สวัสดีครับ เนี่ย เดี๋ยวนี้แควนหน่อยเปิ้นไหว้เฮา เพราะว่าเฮาเป๋นตุ๊ พูกก็เอามาว่าต่อเนาะ ป้อครูเนาะ เดี๋ยวนี้ยอบยั้งหื้อกำตุ๊ลุงจิบน้ำหื้อกั๋นเน่อ โตยอแห้งละ อ่ะ เจริญปอนกั๋นเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ป้อออกแม่ออก ศรัทธาสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายการสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง ก็ซึ่งวันนี้ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงยองเนาะ ก็มาทำหน้าตี้ต๋ามตี้ต้าน ผอ. ได้มอบหมายว่าวันนี้นักจัดรายการประจ๋ำเปิ้นติดภาระธุระ บ่ได้มาจัด ก็แตนกั๋นไป อาจ๋ารย์พระครูอภิวัฒนวิกรมนี่เปิ้นไปนอนปู้นเน่อ แม่ฮ่องสอนปู้นนา ป่าเปิกกะยอปู้นน่ะ ตี้ต้านพระปลัดวาโยเขาปู้น เปิ้นบวชเณรปู้นเป๋นโอ้หลายเน่อ ไปส่งไลน์มาหื้อตุ๊ลุงผ่อเน่อ เปิ้นบวชเณรหั้นจัดหลาย ก็จะปิ๊กวันเนี้ย โกมแตนนี่นะ ลำแลงบึด 3 โมงแลงก็ขอนิมนต์ตุ๊ลุงแตนแถมกำ แลงบึดก็ปะกั๋นอยู่เน่อ บ่าย 3 โมงแลงแถมบึดนะ เป๋นภาระหน้าตี้ของอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นว่าหื้อแตนไปเถิงสองนัดนี่ก่อนเนี่ยนะ แลงบึดก็ปะกั๋นแถม อู้กั๋นเถิงว่าเรื่องบวชเณรภาคร้อนนี่ ศรัทธาญาติโยม โอ้ ปี๋นี้ฮู้สึกว่าบูมกั๋นเน่อ บวชกั๋นหลายหลายวัดตวย วันนั้นก็หันเฟซตังปู้น ตังวัดโบสถ์น้ำดิบ วัดโบสถ์น้ำดิบก็โดยต้านพระครูวิโรจน์ชัยพรเนาะ แล้วก็เปิ้นก็เป๋นเจ้าของสถานตี้ ประธาน อบต. ด้วยกั๋นเนาะ แล้วก็ต้านพระครู ต้านเจ้าอธิการพิเชษฐ์ สิริภัทโท เจ้าคณะตำบล ต้านพระครูสถิตสารคุณ ที่ปรึกษาเจ้าคณะตำบล พร้อมกับคณะสงฆ์ เปิ้นก็บวชกั๋นตี้วัดโบสถ์น้ำดิบก็หลายสิบต๋นอยู่นะ แล้ววันนี้ก็เปิ้นจะบวชปู้นตี้สำนักปฏิบัติธรรมอำเภอดอยหล่อ ตี้ตังในไปตังโป่งจ้อปู้นนะ อันนี้ก็อันหมายมีต้านพระอาจ๋ารย์ไพฑูรย์ มหาลาโภ ประธานศูนย์ อันนี้มีเป๋นร้อยเน่อ เต็มร้อย ตี้โบสถ์นี่นะ วันนี้หลวงพ่อต้านพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ ก็จะได้ไปเป๋นประธาน และเป๋นอุปัชฌาย์ด้วยเนาะ วันตี้ 1 ก็โบสถ์ตี้วัดพระธาตุดอยน้อยนี่ก็มีอยู่ 40 เณรมี 40 ตุ๊เจ้ามีสาม เป๋น 43 เลยว่าเดี๋ยวนี้ดักวีดกั๋นตื่นมาเขาก็สวดมนต์กั๋นนี่นะ โดยต้านพระอาจ๋ารย์หมอ ต้านพระอาจ๋ารย์หมอนี่อุปถัมภ์ แล้วก็เป๋นเจ้าของโครงการด้วยเนาะ พร้อมด้วยคณะสงฆ์ คณะสงฆ์ตึงสามเขต บัดนี้มีสามเขตตำบลนะ อำเภอดอยหล่อนี่ก็มีตำบลเนี่ย นี่มีนักเหลือเกินนะ มีเขต 1 เขต 2 เขต 3 โด กูเตอมีสองเขตนะ วัดมันนักมาเนาะ ก็เลยแบ่งเป๋นสามเขต สามเจ้าคณะตำบลกั๋นเน่อ วันนั้นก็อบอุ่นเนาะ ลูกหลานเปิ้นมาโบสถ์กั๋น โอ้ มันฮ้อนนะ วัดพระธาตุบนดอยนี่มันก็ไม่โล่ง มันบ่ค่อยมีอะนะ ฉันโตก็เอ็นดูเปิ้น ก็ไปพักกั๋นตังในศาลา เอาพัดลมเป๋นติดตั้งในวิหารพ่อง ลูกเณรก็นอนกั๋นเนี่ยกั๋นนะ ตี้ศาลาลุ่มเนี่ยก็ได้ยินเสียงเครื่องเสียงละ แล้วเปิ้นได้สวดมนต์กั๋นแล้วลุกกั๋นมาแล้วพ่อง สวดมนต์กั๋นก็มีพระครูมานะสุทธิกร เจ้าคณะตำบลดอยหล่อเขต 2 วัดดอนจืนก็มาถวายความฮู้ มาควบคุมดูแล แล้วก็นำปาไปคุมข้าวนี่นะ พร้อมโดยต้านพระอาจ๋ารย์ปรีชานะ วัดพระธาตุดอยน้อย ไปเป๋นองค์วิทยากร หลายก็หลายต๋นกะ แต่ตุ๊ลุงนี่มันจางอ่ะ โธ่ มันจางอู้นะ เล่านิทานก็มันจาง มันจางอู้กับละอ่อน อันนี้เปิ้นว่าในสายไผสายมันเนาะ มันจะแนวเฮา มันจะแนวตุ๊ลุง อ้าว ศรัทธาญาติโยมตังหลาย หลายตี้อยู่นะตี้เปิ้นจะโบสถ์นะ วัดพระครูวรธรรมานาถก็วันตี้ 6 นะ ตี้วัดหนองเหง คณะสงฆ์ตำบลสันติสุขเนี่ย แล้วก็วันตี้ 5 ก็หนองหลัวนะ หนองหลัว วัดหนองหลัวก็ตำบลยางครามนะ ตุ๊ปี้บอลเขา เปิ้นบวชกั๋นทุกตำบลน่ะ หลวงพ่อต้านพระครูสาธุกิจจานันท์เปิ้นก็เน้นในก๋านบวชละอ่อน ใผบวชแล้วจะโลดก็ได้นะ โลดเป๋นสามเณรแล้วก็เฮนในก๋านในคาบผ้าเหลืองเนี่ยมันประหยัดอีกอะ ตำบลสองแควดูเหมือนจะบวชกั๋นตี้วัดพระธาตุโขงขาวเองนะเนาะ ก็บวชกั๋นไป ศรัทธาญาติโยม อย่างน้อย ละเด็กละอ่อนเฮาก็กุลบุตรเฮานี่ได้มาทะลงผ้าเหลืองและเข้าสู่ร่มผ้ากาสาวพัสตร์ เปิ้นบวชตี้ไหนก็ไปอุปถัมภ์เนาะ เป๋นศาสนทายาทนะหลวงเด้อ เนาะ หันใช้ผ้าเหลืองแล้วก็ม่วนอกม่วนใจ๋นะ เอาละ ศรัทธาญาติโยมตังหลาย อู้มาอู้ไป เวลาก็ไล่กุ่นมา ตุ๊ลุงจะเตสน์น้ำเตสน์ธรรมขันธ์ตังห้ากั๋นเน่อ ขันธ์ตังห้ามีหยังปะล่ำ ก็ลองฟังผ่อเป๋นธรรมบรรยาย เป๋นธรรมของท่านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง เปิ้นมอบหมายถวายมา ก็จะได้เอามาแสดงให้ศรัทธาญาติโยมได้ฟังกั๋น เอาตั้งนะโมสามรอบก่อนเน่อ ตั้งอกตั้งใจ๋ฟังไปหลับไปนะหลวงเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะติมัง เสตะมัตตนาติ ณ โอกาสบัดนี้อาตมาภาพจักได้นำคติธรรมกำสอนในตางพระพุทธศาสนามาจี้แจ๋งแถลงไข หื้อกับบรรดาศรัทธาป้อออกแม่ออก ศรัทธาสาธุชนตังหลายเน่อ เปื้อเพิ่มเติมเสริมความฮู้ ความเข้าจิตเข้าใจ๋ในสารธรรมอันจะเป๋นตางน้อมนำหื้อเกิดปสาทะความเจื้อ ความเลื่อมใส ความปราโมทย์นะ ก็เกิดประโยชน์แก่ชีวิต ความจริงก๋านฟังน้ำฟังธรรมก็เป๋นก๋านเพิ่มอาหารตางใจ๋ เป๋นปรุงใจ๋ อาหารใจ๋ตวยนะ อาหารก๋ายเฮานี่ก็ปรุงปูนเปื้อกั๋นกิ๋นกั๋นมาตึงวันตึงวัน แต่อาหารใจ๋ก็คือน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า แต่ละเฮาก็จะได้นำมาสังเกตมาเป๋นข้อคิดนะ และคนอื่นก็จะกึ๊ดหรือไม่ก็บ่ฮู้เนาะ ในเวลาตี้ว่าอยู่ดีกิ๋นได้ บ่มีโรคภัยไข้เจ็บมาเบียดมาเบียน สุขภาพ และก็ใจ๋ก็ดี สุขภาพก๋ายก็ดี มันสมบูรณ์ มีฐานะปออยู่ปอกิ๋น ก็บ่มีใผใค่มาสนใจ๋ในก๋านทำบุญฟังเตสน์สักเตื้อนี่นะ ถึงจะมีก็มีน้อย เช่นว่าทำบุญวันเกิดสืบชะตาเนี่ย โดยเฉพาะกับคนเมืองเฮาเนี่ยนะ คนปื้นเมืองเฮาเนี่ย เมื่อถึงวันเกิดก็ต๋าม วันหยังก็ต๋าม ก็อย่างอันไหนอันน่ะ เอ้ยนะ ทำเป๋นพิธีบ่ได้ ทำเป๋นพิธี แม้ตี้สุดในปัจจุบันนี่ก็ ในวันพระวันศีลนะ ก็จะมีคนมาทำบุญตักบาตรฟังเตสน์ฟังธรรมก็จะมีน้อยอยู่นะ บ่ต้องกึ๊ดนะ นะ ก็เอาพอวันศีลเนี่ยคนถึงมาน้อย มาก็มาหน้าเดิมนั่นเนาะ แต่คนยุคในปัจจุบันนี่นิยมไปฟังเตสน์กั๋นปู้น ไหนนะ ไปฟังตี้ไหนตุ๊ลุง ไปฟังงานศพปู้น นี่ งานศพมาดูตางเปิ้นใจ๊เครื่องเสียงดู มันได้ยินถี่นะ ฟังธรรมในงานศพ ตี้ว่าเปิ้นซำเตื้อก็เปิ้นเอานิมนต์ตี้อื่นมาพ่องก้า อี้น่ะเนาะ ก็ยามวันแรกเนี่ยก็เอา ยามเจ๊าอยู่มันมีไผหลายเด้อ เอานิมนต์ตุ๊ลุงไปเตสน์ธรรมมาลัยโลดโผน มาลัยโผดเหลือเกินเนี่ย ก็หานั้นนี่มันก็หาหมอนี่ สุรานามาหินิยัง พุทธาเสถัง สาธาโว ก็บังคมสมเร็จ ก็เดี๋ยวก็ติวสังปีกแล้ว อย่า มันง่ายนะ ธรรมมาลัยโผดเนี่ยเนาะ ไฟฟ้าดับก็ยังว่าได้ ก็มันจ๋ำนี่นะเนาะ แต่ว่าบางคืน คืนสุดท้าย นิมนต์ตี้อื่นมา นี่ นิมนต์เอาครูบาอาจารย์ตี้เปิ้นเตสน์ ตุนเตสน์ดังๆ นั่นมาอี้น่ะเนาะ แล้วเอาตุ๊ลุงเขาไว้ไหน ก็เอาไปสูตรเด้เนี่ย งานศพก็เป๋นจ๋ำนวนนักเนาะ บ้านใด ถ้าเดิมมี ก็เปิ้นเก็บศพไว้ 3 วันก็ดี 7 วันก็ดีนะ ก็เตสน์ขึ้น 3 วัน 7 วันเนี่ย เต็มเดียวเปิ้นมาไว้หมื่นเนาะ คืนสองคืนเปิ้นก็ส่งสการต้านขามแล้วเนาะ เพราะว่าคืนหนึ่งวันหนึ่งมันเป๋นหมื่นโด ศรัทธา การใช้จ่ายยิ่งบ่าเดี่ยวซ้ำหายเนาะ เปิ้นตานเข้ากล่องก็เข้ากล่องก็แพงนะเนาะ วันทุกคืนนะ ก็ฟังเตสน์ฟังธรรมกัน ขณะที่ศพตั้งบำเพ็ญกุศลอยู่ที่บ้าน ก็มีการเตสน์การสวดอภิธรรม ถ้ามีศพหลายบ้านตรงกันนี่เนาะ โอ้ บางครั้งพระสงฆ์ก็มี อาจจะได้รับนิมนต์สองตี้สองแห่งสองเด้ง เรียกว่าเวรเทศน์นี่หว่านะ เพราะแต่ละวัดพระสงฆ์มันมีหน่อย ศรัทธาญาติโยมเนาะ ครูบาอาจารย์พระสงฆ์องค์นี้เนี่ยมีหน่อย อันเดียวกับบ่ครบสงฆ์ก็ต้องไปนิมนต์วัดอื่นมาประกอบพิธีรวมกันเนี่ย ไอ้สวดอภิธรรมเนี่ยมันมีสามตุนนี่ วัดเฮามีสามตุนน่ะ เอามาทำตุนเนี่ยเป็นสี่อะเนาะ ก็ไปนิมนต์ที่อื่นมา ก็ชนบทบ้านนอกบ้านนาเนี่ย มันเวลามี เวลาหาตุ๊เจ้านี่ลำบากเนอะ ลำบากยิ่งกว่าศรัทธาเนี่ย ศรัทธาคนใดที่เปิ้น อย่างว่าตุ๊เจ้าตุนเตสน์เปิ้นเตสน์โมนเลยเนาะ ลำเสียงเปิ้นดีนะ สำเนียงเสียงเปิ้น ปุ๊ดโธ่ เพราะอีเนาะ ของตุ๊เจ้าตุนนั้นนี่นะ อย่างว่าเปิ้น โอ้ เตสน์ไป เตสน์ไป เปิ้นเตสน์แบบลูกทุ่ง จะมีกาบ มีกลอน ย้อมจิตย้อมใจศรัทธาอีนะ พอสมควร ตุ๊เจ้าตุนนั้นก็ ปุ๊ดโธ่ ยิ่งบ่ค่อยมีเวลาเด้อ ที่จะพักเลย ติดคิวยาว เปิ้นจองกันตลอด เหมือนกับนักร้องลูกทุ่งอย่างนั้นน่ะนะ นักเทศน์โดเนาะ วันใดวันหนึ่งก็บ่ได้ยั้งเนี่ย อย่างเฮาเขาเนี่ย ปวดตะมึนๆ ในฟ้าแมบ เป็นความจริง คนรุ่นใหม่เนี่ย เขาจะปอใจนะ เพียงปิ้นพิธีเต้าอั้นนี่ว่า สาระแก่นสาร บ่จำเป็นต้องไปนึกถึง กึ๊ดถึงนักอีโด เอากำโมน เอากำเพาะใจ เอากำมาโมนเพาะปอใจ เคลิบเคลิ้มในอารมณ์ก็เต็มใจแล้ว แล้วก็จาวพุทธส่วนมากก็ยังบ่เข้าใจว่าตุ๊เจ้ามาเตสน์ มาสวดนั่นน่ะ เปิ้นมาสวดมาเตสน์หื้อคนตายฟัง หื้อผีฟังกะ เข้าใจว่าอย่างนั้น จำเตอเปิ้น ตุ๊เจ้ากำลังสวดอะเนาะ กุศลธัมมา อกุศลธัมมา ไอ้น่ะ เปิ้นไหว้กัน เดี๋ยวตัวนั้นมาตักละ เฮ้ย มึงไปไหว้อยู่ เฮ้ย เปิ้นสวดหื้อผีตายบ่ได้ มึงใค่ตายกะ เปิ้นไปกึ๊ดอย่างนั้นเนาะ ก็สวดหื้อคนฟังนั่นแล้ว คนที่เฮามีชีวิตลมหายใจอยู่ฟังนะ ผีบ่ไปฟังได้จั่งใดเนาะ จะหันว่าในงานศพคนมากันเป๋นจ๋ำนวนนักเป๋นพิเศษนี่นะ แต่ก็บ่เข้าใจเป๋นพิเศษในการฟังธรรม มากไปโดยการอู้การจ๋ากันเนี่ย มานักแต๊ มาอู้มาจ๋า มาสนทนาธรรมกันเนี่ย มาสนทนากันเนี่ยนะ พ่องก็กิน มากิน พ่องมาหลิ้นสนเสเฮฮาเนี่ยนะ มางานศพเนาะ มันตึงเดือดกันดู จึงเป๋นพิธีเปิกนอกนะ บ่ถึงในแต๊ บ่ใจ้ว่าเนื้อแก่นแต๊ บ่ใจ้เนื้อแก่นแต๊ การไปงานศพก็ควรน้อมนำธรรมะตี้พระสงฆ์เปิ้นมาเตสน์นั่นนะ เอามาพิจารณาเนาะ ว่าคนเฮาเนี่ยเกิดมาทุกคนทุกคน ก็จะต้องตกอยู่ในสภาวะอย่างนี้นะ เกิดแก่เจ็บตาย บ่ว่าจะยากดีมีจน ต้องมามีปัดมีพรากมีจากมีเจอ การปัดพรากจากกันเนี่ยมันจากของตี้เฮาฮักเฮาชอบใจ ก็ย่อมหมองเหงาเศร้าโศกเด้อ บ่มีอัน ก็บ่มีอะหยังตี้จะหายคลายตุ๊กข์ ตี้นับถือพระพุทธศาสนานี่ก็ไปอาราธนาสาธุเจ้ามาเตสน์มาสวด จุดประสงค์ก็เปื้อหื้อฮู้ความจริงในชีวิตเนาะ เอาธรรมะมาเป๋นหลักใจ๋นะ เอาธรรมะมากล่อมจิตกล่อมใจ๋ จะได้เข้าใจ๋ว่าเหตุผลของความจริง ว่าเกิดแก่เจ็บต๋ายเนี่ยนะ มันเป๋นของธรรมดาของมนุษย์ปุถุชน บ่ว่าสัตว์สิ่งหิ่งห้อย สัตว์ตี้มีวิญญาณครอง ตี้บ่มีวิญญาณครองก็ดี สังขารนี่นะ สังขารตี้มีวิญญาณครองก็คือคนเฮาเนี่ย สัตว์อย่างนั้นตี้เคลื่อนไหวได้ อันนี้มีวิญญาณครอง สังขารตี้มันมีวิญญาณครองก็เป๋นเฮือนกา เป๋นตึกกา อย่างเนาะ เป๋นศาลากา มันก็ทะลุปุปังไปเป๋นธรรมดา มันจะอยู่ยั่งยืนนานชั่วนาตาปีนะ มันต้องมีลุมีปังนะ เปิ้นว่ามีเกิดขึ้นในเบื้องต้น มีความแปรปรวนไปในท่ามกลางนะ แล้วก็มีแตกสลายไปในสุดนะ ก็มอกกลางคืนนะ อย่างตุ๊ลุงข้อยเนี่ยนะ ถ้าเป๋นตะวันก็ เอ๊ะ จะมอกบ่าย 2 บ่าย 3 แล้วก็แฮะเนาะ มันก็เจ็บหัวเข่าเข่า เจ็บเข่าพองเอ๊ะกะ เจ็บหูเจ็บต๋าไปนั่นเป๋นธรรมดา แล้วมันจะหยุดพิจารณาตั๋วเองเนาะ จะบ่ได้ลืม บ่ลืมตั๋วมัวเมาประมาทขาดสติ รีบสร้างคุณงามความดี บำเพ็ญบุญกุศล เมื่อว่าตั๋วตนเฮายังมีชีวิตจิตใจ๋อยู่ ก็จะบ่ได้ต๋ายจากคุณงามความดีนะ ศรัทธาญาติโยมตังหลาย ดังบาลีธรรมพระพุทธเจ้าเปิ้นตรัสรับรองไว้ว่า อัปปมัตตา นะ อัปปมัตตาจะมียันติ แปลว่าคนไม่ประมาท ไม่มีวันตาย นี่ ไปประมาทนะหลวงเนอะ กาดจะไปตกนะ ไปประมาทกาดจะไปตก ดังนี้เนอะ ชีวิตคนเฮานี่เหมือนกับสายธารา นี่ สายธาราก็คือสายน้ำนะ สายธารานี่มันเป๋นสายน้ำ ค่อยๆ เหือดแห้งไปทีละน้อย ทีละน้อย อย่างเฮาตังหลายอะนะ ศรัทธา เมื่อก่อนก็เป๋นหนุ่มเป๋นสาว แก่เฒ่าชรามา เนี่ย และมรณะก็จะไปใน อาจจะมีในที่สุดเนาะ คนเฮานี่มาอยู่ชั่วคุ้มมัน เปิ้นว่ามาอยู่ชั่วฟ้านา ดินสลายหรอก สายน้ำตี้มันไหลลงไป ก็จะบ่ไหลย้อนคืนกลับมาอีกนะ พระพุทธเจ้าเปิ้นได้ทรงตรัสอุปมาเปรียบเทียบชีวิตของสังขารของเฮานี่นะ สังขารประกอบไปด้วยธาตุสี่ ตรากิเลน ว่าอันใจ๋มันได้ ธาตุสี่ ตรากิเลนมันยานี่ ธาตุสี่มันมีหยังพ่องตุ๊ อันธาตุสี่เนี่ยนะ ก็คือรูป เวทนา สัญญา สังขาร แล้วก็วิญญาณ นี่ รูปนี่มันแปลว่าหยัง รูปก็เปรียบเหมือนฟองน้ำ นี่ เหมือนฟองน้ำนะ เฮาหันน่ะนะ ฟองน้ำตี้มันแตกบ๊อบแป๊บบ๊อบแป๊บออกมา พอแล้วตั้งน้ำก็ตั้งหน้าน่ะ ก็น้ำมันไหลลุ มันเป๋นฟองดอก ธรรมดาฟองน้ำนี่มันปรากฏขึ้นในขณะตี้น้ำเอ่อนองนะ ไหลจะแตกฟองไป ไหลไป พลอง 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 แล้วก็ไปต๋ามกระแสน้ำนะ ผ่อก้อยดูก็น่าเพลิดเพลินดูนะ เพลิดเพลินต๋า แต่ก็ปรากฏอยู่ชั่วขณะ แล้วก็แตกหายดับไป นี่ อันนี้ก็คือรูปนะ ศรัทธาเนอะ เหมือนกับฟองน้ำตี้มันเป๋นฟอง แต่มันเป๋นโป่งนั่นน่ะ มันอยู่ในมือหนุ่มโป่งอะไรก็เรียกว่าแตกบ๊อบบ๊อบบ๊อบ เอาผ่อนะนะ แล้วก็ อ่ะ รูปไปแล้วก็เวทนาเหรอ เวทนานี่ก็เหมือนกับต่อมน้ำ ต่อมน้ำธรรมดา ต่อมน้ำนี่หยาดหยดลงมาจากน้ำค้างกลางดึกกลางคืนน่ะ มันเฮาผ่อนี่ปิ้นระยิบระยับดู เฮาเตียวไปไหนมันเจ้าในยามหนาวเนี่ยหลวง เอาไปหุไปหรอ หุไปปะโตเป๊ะหมดแหละนะ ก็มันหญ้าสูงเลยนะ มันปิ้นน้ำค้าง มันมาอยู่ยอดหญ้า เหมือนกับฝนตกใหม่ๆ เหมือนกันนะ ก็จะมีต่อมน้ำหยดลงใส่ใบไม้ ใบไม้ใบหญ้า มันต้องใส่แสงแดดนะ ระยิบระยับกันแดดต้องไหมนะ ปะโต มันถึงปิ้นประกายระยิบระยับอ่ะ เหมือนประกายเพชร น่าผ่อน่าชมนะ แต่ก็เป๋นอนิจจังเน่อ อยู่ได้เมิน บ่เมินเต้าใด ปอถูกสายลมแล้วก็แสงแดด แดดมันตะวันออกมา แดดฟัดมาก็แห้งไปหมดอะนะ เดี๋ยวก็บ่าไปฟ้าวหยังได้บ่า ป่อยอันแดดออกมาพ่อง ป่อยอันเหมย อันหายแห้งไปก่อนเนี่ย เหมยนี่มันหล้ามาขวายมามันก็อย่างเนี้ย มันหายไปนะ อันนี้ก็คือเวทนา ต่อไปสัญญาเนาะ สัญญาก็เหมือนกับพยับแดด พยับแดดแม่หลวงเกยหัน พยับแดด เฮาอยู่ใก้ๆ ผ่อนะ อันนั้นมันเปลวแดดนั่นน่ะ ระยิบระยับ เฮาผ่อมันภาพลวงต๋า เหมือนกับน้ำน่ะ เฮาผ่ออย่างน้ำแต๊อะ ก่อนเฮาอยู่ก๋างตุ่งก๋างนาตึงหันเนาะ พยับแดดนี่นะ นั่นมันก็เป๋นเพียงเงาลางๆ วับๆ แวมๆ แน่ เหมือนกับภาพตี้มันลวงต๋า บ่คงตี้เน่อ มันก็เลือนหายไป อันนี้ก็คือพยับแดด เรียกว่าสัญญาเนาะ ต่อไปสังขาร สังขารก็เหมือนกับต้นกล้วย นี่ เก๊าหยวกกล้วยนี่นะหลวง ต้นหยวกกล้วยนี่ธรรมดานี่ เก๊าหยวกกล้วยนี่มันมีลำต้นห่อหุ้มไว้ด้วยกาบกล้วย เนื้ออ่อน มันบ่มีแก่นเนี่ย มันบ่แข็งแรงดอก เมื่อก่อนนี่ปะโต้ ควายเนี่ยมันเป๋นศัตรูกั๋นอย่างใดวะเนาะ ควายก็เข้าป่ากล้วย มันต้องขวิดเก๊ากล้วยอะ เก๊ากล้วยนะ มันไปขวิดเก๊ากล้วยอะ ก็บ่มีแก่น มันบ่แข็งแรงอะ มันมีแก่นมัน เปิ้นว่าไม่คงที่ได้เมินนานเนี่ย ก็ถูกลมกา ถูกพายุกาปัดกา นิดๆ หน่อยๆ มันก็โค่นล้มไประเนระนาด อันนี้ก็คือสังขารเนาะ สังขาร ต่อไปวิญญาณนะ วิญญาณก็เหมือนกับมายาเน่อ มายาเป๋นสิ่งตี้ทำหื้อปลาบปลื้มลืมตั๋วเนี่ย ปลาบปลื้มลืมตั๋วอย่างใด ผ่อบ่หันความจริง ความเปลี่ยนแปลงในชีวิต เป๋นเพียงมายาหลอกลวงว่ะนะ ผ่านมาตางอายตนะ ภายนอกภายใน เช่น ต๋า หู จมูก ลิ้น ก๋าย และก็ใจ๋ ทำหื้อเกิดความยินดียินฮ้าย เบื่อหน่าย หรือว่าเฉยๆ สลับกับเปลี่ยนอยู่ตลอดเวลา หลวงเอ๋ยเนาะ บ่คงตี้เช่นรูปนะ รูปประกอบไปด้วยโครงสร้าง โครงร่างกระดูกนะ เนาะ ตุ๊ลุงไปแอ่วตี้วัดพุทธมหาชัยก็หาเนาะ ตี้แม่ทาตี้ปู๊นน่ะ ตี้ฮิมบ้านของป้อหนานคำปู๊นนะ ป้อหนานคำตี้เปิ้นอยู่ดอนชัย ท่าดอนชัย อันไปผ่อขึ้นไปบน เปิ้นมีโครงกระดูกนะ โครงกระดูกคนเฮาเนี่ย โอ้ เปิ้นเขียนตี้หั้นว่าเมื่อก่อนเราก็อย่างท่านนั่นแหละเนี่ย มีรูปร่าง มีนะ เดี๋ยวนี้เรากลายเป็นก็คือโครงกระดูกอะนะ เปิ้นเอามาห้อยๆ โครงกระดูกแต๊เนี่ยกะ รูปประกอบด้วยนะ โครงร่างกระดูกนะ โครงร่างกระดูก แล้วก็มันจะมีเนื้อหนัง มีเอ็น มีรัดรั้งตรึงไว้นะ มันจะมีเนื้อหนังหยังห่อหุ้มไว้นะ ปรากฏหื้อหัน เดี๋ยว ปรากฏหื้อหันเป๋นรูปใหญ่พ่อง น้อยพ่อง สูงพ่อง ต่ำพ่อง ดำพ่อง ขาวพ่อง สวยงามพ่อง บ่สวยงาม ขี้ริ้วขี้เหร่พ่อง อี้นะ ทุกคนก็ตกอยู่ในความบ่คงทนถาวรนะ ศรัทธานะ อย่างความสวยความงามยามหนุ่มแน่นนี่ก็ปะโธ่หล่อเหลาเอาก๋านเน่อ อี้นะ เสียงก็ดี กั๋นเฒ่าแก่แลหมอนมัน ปะโธ่ มันก็ลุกก็อวย นั่งก็อวยกะ มันก็พรากเอาเฮาไปตั๋วน้อยตั๋วน้อยนะ หัวเฮาก่อนนี่ดำลิ่วดู เดี๋ยวนี้ขาวไปล้านไปเนาะ เป๋นเพียงอยู่ชั่วครั้งชั่วคราว มันก็ทรุดโทรมนะ ทรุดโทรมร่วงโรยแตกสลายไปเนี่ยนะ และเวทนาก็คือก๋านเสวยอารมณ์ตี้ผ่านมาตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋นะ แล้วก็สุขพ่อง ตุ๊กข์พ่อง ปอใจ๋พ่อง บ่ปอใจ๋พ่อง เนี่ย ใจ๋เฮานะ ฮักพ่อง เกลียดจังพ่อง บ่จีรังยั่งยืนนะ ปรากฏเกิดขึ้นชั่วขณะเน่อ แต่ละนาทีชั่วโมง เดี๋ยวก็สุข เดี๋ยวก็ตุ๊กข์นะ สัญญา สัญญาความจ๋ำได้หมายฮู้เนี่ย อันสัญญาเนี่ยนะ ความจ๋ำได้หมายรู้นะ ว่ายามหนุ่มยามแน่นนะ ยามหนุ่มแน่น ได้การศึกษา การศึกษาเฮนฮู้เล่าเรียนนี่ก็ต้องจ๋ำต้องบ่นอย่างนี้ ปวดตัวได้โวยนะ อันละอ่อนนี่มันยังมาเก่งเนาะ เอาพอนะ การมาต้องสวดมนต์นะ ปวดตัว มันได้สวดมนต์นี่ มันละอ่อน มันจ๋ำดีอะเนาะ ตุ๊ลุงนี่ลืมแล้วลืมมา โอ้ กินของเก่าเนอะ ก่อนกันเฮนไว้นี่มันได้ อันนี้กินของเก่าก็คือหมายความว่าเฮนไว้ก่อนนั่นแหละ แล้วมันเดินมาเฮนนี่เนี่ย โอ้ มันได้อะเนอะ เฮนเดี๋ยวนี้มันถึงจ๋ำอะเนอะ สมองมันเลอะเลือนไปละ แต่ปอย่างเข้าวัยชรา สู่วัยชรา สมองมันก็เสื่อม สติมันก็เลอะเลือน ความจ๋ำก็เลอะเลือนลอยไปนะ มันบ่แน่บ่นอน สังขารเนาะ ต่อไปสังขารมีปัจจัยปรุงแต่งขึ้น มีดินน้ำไฟลม พยุงฮักษาไว้ ตี้ว่าธาตุสี่ ดิน ธาตุสี่นี่ก็ดินจ๋ำพวกธาตุตี้แข็ง เช่น กระดูกนี่เป๋นธาตุดินนะ อินก้า เนื้อหนังก้านะ แล้วก็น้ำนี่ก็จ๋ำพวกตี้ว่าขับถ่ายของโสโครก เหงื่อไคลนี่นะ แล้วก็ธาตุลมเหรอ ธาตุลมก็สำหรับลมหายใจเข้าออก เข้าออกนี่กะนะ ธาตุลมนี่นะ แล้วก็ธาตุไฟเหรอ ธาตุไฟสำหรับเผาอาหาร บดย่อยอาหารนะ ตี้กลืนลงไปใน กลืนลงไป แล้วก็ยังจ้วยหื้อร่างกายอบอุ่นตวย นี่ อันนี้ธาตุไฟนะ อยู่ได้สบายสบาย แต่ก็ปอธาตุสี่ ธาตุใดธาตุหนึ่งนี่นะ มันเสื่อมคุณภาพไป มันแตกดับไป หรือว่ามันแตกดับไปตึงหมดเนาะ ดินน้ำไฟลมมันแตกดับไปหมด สังขารทั้งหลายก็ทรงอยู่บ่ได้ เฮาก็อยู่บ่ได้เนอะ คันธาตุลมมีอะ ลมหายใจเฮามี เอาอยู่ได้เนาะ ย่อมแตกสลายดับไป วิญญาณ ไปวิญญาณ วิญญาณก็คือความฮู้สึกนะ นึกคิด ฮู้ดี ฮู้ชั่ว ฮู้บาป ฮู้บุญ ฮู้ว่าฮ้อน ฮู้ว่าหนาว เนี่ย สัญญาเนี่ยนะ วิญญาณเนี่ยนะ วิญญาณเนี่ยฮู้ว่าฮ้อนว่าหนาว ฮู้ว่าอุ่น ฮู้ว่าเย็น ฮู้ว่าเจ็บ ฮู้ว่าปวด สารพัดตี้จะฮับฮู้ได้นะ ทั้งของจริงแล้วก็ตึงของหลอกลวงตวย นี่ กึ๊ดอย่างนั้น เธอก็ใค่อยากปิ้นอันนั้น ไปเอามา บ่อยากจะปิ้นอันนั้นทำแล้ว เนี่ย บ่อยากปิ้นอันนั้นอันนี้ไป เดี๋ยวก่อนเนอะ กึ๊ดอย่างใดอยากได้อันนั้น แล้วกึ๊ดไปกึ๊ดมาเปลี่ยนใจ อยากได้อันนี้แท้หมอ เอี่ยนะ มันปิ้นมายาจีวิตตี้บ่แน่นอนคงตี้ได้ เหมือนกับคนตอแหลปิ้นป่อนนี่ดอกนะ กำเดียวก็หัก กำเดียวผ่านไปสักกำเดียว ทำ 2 นาที 3 นาที กำว่าบอกหักก็บ่หักแท้หมอ เอี่ย ในโลกแห่งมายาเนอะ มันก็มีไข้โหพอง ร้องไห้พอง บีบน้ำตาเอาเองพองก็มี แกล้งไข้โห ไข้หัวเราะออกเอาเองก็มี เพราะหลงมายานะ เพราะหลงมายา หน่อยเดียวนะ หลงเดี๋ยวจบละ หลงมายาลวงต๋าหล่อใจ๋ จึงขาดสติปัญญา ใคร่ครวญพิจารณาโดยถ่องแท้ ขาดการใคร่ครวญพิจารณาโดยถ่องแท้ จึงประมาทในชีวิตเน่อ ในวัย หน้าตี้ ในการงาน วันเวลา นาที ชั่วโมงเนี่ย มันผ่านไปโดยเปล่าประโยชน์นะ ลืมแสวงหาตี้ปึงอะ ตี้ปึงก็คือบุญกุศลของเฮาเนี่ย ศรัทธาเอ้ย นะ วันหนึ่งคืนหนึ่ง แต่ก็วันคืนมันหมุนเวียนเปลี่ยนไป เคลื่อนคล้ายย้ายตี้ อยู่ทุกเวลานาทีนะ บ่มีถอยกลับเน่อ พร้อมกับนำปาชีวิตของคน แล้วก็สัตว์เนี่ย แก่ชรา แล้วก็มรณะไปเป๋นตี้สุดนะ เปิ้นว่ากาโล คัสสติ ภูตานิ สัพพะภาเนวะ นะ สหสัตตนา นี่เปิ้นแปลความว่า กาลเวลาย่อมกลืนสรรพสัตว์ พร้อมกับตั๋วของมันเองนะ พร้อมกับตั๋วของมันเอง ในกาลเวลาเปรียบเสมือนผู้ลอบสังหาร แน่ ผู้ลอบสังหารก็คือ เป๋นธรรมชาติ ผู้สร้างแล้วก็ผู้ทำลายนะ เวลาเนี่ยนะ เป๋นผู้สร้างและผู้ทำลาย มันกลืนสรรพสัตว์หมดอะ แม้แต่ตั๋วมันเองนะ ก็ทำหื้อเฒ่าแก่ชราไป มีความยุติธรรมทุกถ้วนหน้าเนอะ นะ เวลาเนี่ยนะ อันปี๋ก็ได้ปี๋เหมือนกั๋นหมดอะ 2 ปี๋ก็ได้ 2 ปี๋เหมือนกั๋นหมดอะ เนี่ย ตั้งแต่ยากจนถึงเศรษฐี บ่มีก๋านลำเอียงเนอะ เกิดแก่เจ็บต๋ายก็เหมือนกั๋นนะ กาลเวลานี่ก็มีก้าสำหรับคนตี้มีสติปัญญาเนี่ย กาลเวลานี่นะ มีความเกิดแตกดับ ฮู้ความเกิดแตกดับ ฮู้ความเปลี่ยนแปลง ฮู้ความบ่เตี้ยงแต๊แน่นอนของชีวิต สำหรับคนโฉดเขลาเบาปัญญา ขาดศีลธรรม ย่อมบ่ฮู้เต้าตันความเปลี่ยนแปลงของโลกและก็ชีวิตนะ บ่ฮู้คุณค่าของเวลา มีแต่หมกมุ่นมัวเมา ย่อมโศกเศร้าเสียใจ๋ในภายหลังเนอะ นะ เนาะ เปิ้นว่าอายุคนเฮา ก็หมายความว่า บางคนนั้นถึงแม้จะแก่จะเฒ่า เหล้าเยจั่งใดก็ต๋ามนะ ต๋าฝ้าต๋าฟางไป เปิ้นว่าผิวหนังก็หย่อนยานไป เหี่ยวแห้งไปต๋ามกาล ก็ยังถูกอวิชชาฝ้ามืดปิดบัง อวิชชาฝ้ามืดปิดบังนะ ความมืดปิดบัง บ่ได้เจียมสังขารนะ ก็ยังชอบสนุกสนานร่าเริงอยู่นะ บางคนเนี่ยนะ ชอบสนุกสนานร่าเริง ชนิดตี้ว่า อันนี้เปิ้นว่าคนเฒ่าตี้อื่นปู้นเน่อ เฒ่าหูหวายเนี่ย เฒ่าดายดอก เฒ่าว่าแต่กิ๋น เฒ่าบินค้างคาว มีหนีหน่อยนะ ยอดใต้ บ่ฮู้ความจริงของชีวิตและก็สังขาร บ่ฮู้กฎของอนิจจัง ความบ่หมั้นบ่เตี้ยง ทุกขัง ความเป๋นตุ๊กข์ อนัตตา ความบ่ใจ้ตั๋วต๋นนะ บ่ฮู้จักเข้าวัดฟังเตสน์ฟังธรรม บุญบ่ทำ กรรมดีบ่สร้าง นี่นะ ถึงแม้จะมีอายุ ยืนยาว 100 ปี๋ ก็ไร้ก้านะ ปินทุชีวิต โมฆะชีวิต ชีวิตก็สูญเปล่าเนาะ สู่ละอ่อนวัยเด็กน้อย ถ้าเกิดมาวันเดียว ก็มีนัยยะแสดงมาว่า ต้านสาธุชนตังหลายเนาะ เอา แต่จบนี่แล้วเนอะ ก๋านแสดงพระธรรมเทศนาต๋ามจริตฮีตฮอยเฮานะ ก็ดังกำกลอนปื้นเมืองตางเหนือเฮา ได้ผ่อนคลายทุกข์โศก ว่าอย่างใดก็ต๋ามแบบบรรยายมาธรรมดา เตสน์แบบปฏิภาณธรรมทิน โอ้ พระอาจารย์สุมา แบบปฏิภาณนะ หรือว่ามีแบบลีลาสำนวนสูงต่ำ ก็บ่ปอม่วนเต้าใด บ่ปอม่วนเต้าใด เป๋นคติธรรมคำสอน สาระธรรมแก่นสารเนาะ น้อมนำเอาคติธรรมมาสู่กับศรัทธาญาติโยมตังหลาย วิทยุจะเป๋นอย่างใดหมดเน่อ ศรัทธาก็โทรกั๋นมาโละๆ นะ ตุ๊ลุงก็ว่าธรรมจบก่อน มันตึงฮับสายเตื้อนะ ก็เดี๋ยวก็สายนึ่งมา เดี๋ยวก็บ่ใจ้คนเดียวนะ หลายคน ก็เดี๋ยวตึงฮู้นะ สายมันเข้ามาหลายๆ นะ ตุ๊ลุงก็บ่เป๊ะจะเหลียวผ่อนะ ผ่อเหลียวผ่อได้ลืมปิดเพลงก้านะ มันใจ้กี่ลืมปิดเพลงเนาะ เอาละ ศรัทธาญาติโยม มาแสดงธรรมเทศนามาก็ปอสมควรแก่เวลา ก็ขอสมมุติยุติลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้เนาะ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ขันธ์ตังห้านะ ก็เอามาแสดงหื้อศรัทธาญาติโยมได้ฟังกั๋นไป แก้ง่อมแก้เหงา ก็เป๋นคติธรรมดี ศรัทธาญาติโยมหลากหลายตวยเนาะ ฟังเป๋นเอาม่วนพ่องก้า เอาไปปฏิบัติก็ได้นะ อ้าว ต่อไปเอาปอนธรรมไม่เกินเน้อลงเน้อ เอาปอนธรรม ต้องลุกมานอนไหว้ก็ได้ ไหว้ก็ได้เน้อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว จบลงไปซะนะ วันพูกนี้เป๋นรายก๋านตุ๊ลุงโดยตรง วันพฤหัส ศุกร์ เสาร์ก็จะสรรหามาแถมนะ จะเอาธรรมมรดกธรรมกา หรือว่าจะเอาธรรมบรรยาย ณ บัดนี้จาก็อดถ้าดาฟังในตอนต่อไป สิ่งใดสิ่งหนึ่ง ถ้าว่ามันผิดพลาดไปพ่อง มันก็ขอสุมาอภัยกับ ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัด นักปราชญ์บัณฑิตตี้เปิ้นฟังกั๋นอยู่เนาะ อู้บ่ใจ๋ อู้บ่แม่นบ่ถูกก็ดีนะ ตุ๊ลุง ซำเตอก็ มันนั้นฮู้เต้าบ่เถิงก๋านเอ้ยเนาะ สะดา สีดำว่าเป๋นสีขาวนะ สีแดงว่าเป๋นสีลายนะ มันแต๊ดแม่นก็สุมาอภัยตวยนะ ซึ่งก็วันนี้นี่ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ประกาศแถมหน่อยเนาะ แต่ว่านี่ก็ได้รับข่าวสาร ได้รับสายโทรศัพท์จากป้อจ๋ารย์ป้อหนานสิงห์คำบุญมีกั๋นเนาะ ตุงโป่งปู๊น ใก้ๆ มาเปิ้นจะไลน์มาหื้อ วันตี้ 9 ตี้ 10 เมษาปู๊น เปิ้นจะแห่สมณะรูปปั้นรูปเหมือนของครูบาเจ้าขาวปี จากวัดพระพุทธบาทผาหนามมาตี้วัดตุงโป่งเพ่นะ เปิ้นจะลายตางมา ลายตางมาก็มาพักตี้วัดห้วยกาญอีกกำนึ่ง วันต่อไปก็เลาะมาตางนั้นนี่กะ มาตางบ้านน้ำเพิะพะกา โพดมาตางหนองปลาสะวาย หนองเขตกั๋นมาเพียนะ เข้าสู่ตี้วัดทุ่งโป่ง วัดทุ่งโป่งปู๊นนี่นะ ทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง ปี้หนานสิงห์คำเปิ้นเป๋นป้อหลวง แล้วเป๋นป้อจ๋ารย์วัดตวย โทรมาหาตุ๊ลุง วันนี้ก็เปิ้นจะบวชเณรหมู่กั๋นเน้อ ตี้สายธรรมกายก็นาตี้สำนักปฏิบัติธรรมอำเภอดอยหล่อ โดยท่านพระอาจารย์ไพฑูรย์มหาลาโภ บวชบ่เต็มร้อยเนาะ สะนะ บวชเป๋นร้อยๆ ร้อยๆ ปลายก่อนนะ เมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ หลวงป้อเจ้าคณะอำเภอดอยหล่อ เปิ้นจะเป๋นต๋นเมตตาไปเป๋นประธานในก๋านบวช แล้วก็เป๋นพระอุปัชฌาย์ตวยนะ ตี้วัด ตี้สำนักปฏิบัติธรรมอำเภอดอยหล่อ สำนักปฏิบัติธรรมนี่มันจะธรรมดานะ สะนะ หอประชุม ห้องประชุมเปิ้นใหญ่ สามารถตี้ว่านิมนต์ครูบาอาจารย์ทุกอำเภอในจังหวัดเชียงใหม่ เปิ้นได้เมตตามาประชุมสัญจรแล้วกำนะ เปิ้นมาประชุมสัญจรละ ตี้สำนักปฏิบัติธรรมอำเภอดอยหล่อกว้าง โธ่ ตุ๊ลุงก็เกยไป แล้วก็วันที่ 4 วันพุธนี้ก็ธรรมะสี่ภาคเน้อ ใผบ่ได้ไปก็เปิดวิทยุฟัง 96 ก็ดี 104 ก็ดี เปิ้นจะถ่ายทอดโดยเน้อ ธรรมะภาค ธรรมะสี่ภาค ตามวันที่ 4 วันพุธอะนะ เปิดไปเต๊อะหลวง เปิดไปฟังไปนะ ตั้งแต่ 8 โมงไป สาธุเจ้าสี่ภาคก็ภาคเหนือ ภาคกลาง ภาคอีสาน ภาค เอกะ ภาคใต้ อี้นะเนาะ สี่ภาคโด ตุ๊ลุงก็บ่เกยฟังนะ ฟังตึงมีตึงตุ๊เจ้าไทย ตุ๊เจ้าเมือง อี้นะ ก็ลองฟังกั๋นไปนะ ตี้สถานีเปิ้นจะแสดงธรรมกั๋นปู๊น ตี้สถานตี้แสดงสินค้านานาชาติอีกก็หาเนาะ แต่ตุ๊ลุงก็เกยไปอบรมนะ โธ่ ห้องประชุมเปิ้นนี่ใหญ่ขนาดและกว้าง และเปิ้นติดแอร์หึ่ง เปิ้น โอ้ จุบ่กัดบ่ยินหลงหมด โธ่ เกยไปประชุมหั่นน่ะ ห้องประชุมเปิ้นใหญ่กว้าง เครื่องเสียงเปิ้นนี่สุดยอดนะเนอะ เฮาบ่หันนะ มันมีตอนใดหมดนะ แต่เปิ้นกล่าวเนี่ย โธ่ เสียงดีขนาดน่ะ แบบพุทธมณฑลตี้นครปฐมเลยนะ อันนั้นราคาเป๋นล้านว่า ประมาณนะ คือติดเครื่องเสียงนะ กาเครื่องเสียงได้นะ ราคาเป๋นล้าน เฮาบ่หันแหละ ลำโพงมาอยู่ตี้ไหนนะ แล้วมันดังมาจากตี้ไหนนะ เต้า ขนาดพระเดชพระคุณท่านเจ้าคุณเอาไม้ไหว้ไก๋เป๋นศอก บ่ได้ยินจักเทื่อ ก็เป๋นไม้เห่านี่ไปได้ยินเนี่ยมันได้ เอาติดปากกั๋น ติดปากก็อุ้มออกให้มาอ่ะ ศรัทธา มันเป๋นจี้ดู แล้วก็ในวันตี้ 5 วันตี้ 5 ก็บวชเณรหมู่กั๋นตี้วัดหนองลั่วนะ ในตำบลยางคราม เปิ้นบวชกั๋นตี้วัดหนองลั่ว โดยคณะสงฆ์ตำบลยางคราม เมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลเป๋นเก๊าเป๋นประธาน แล้วก็วันตี้ 6 นี่ก็ตี้วัดหนองเหงเนี่ย คณะสงฆ์ตำบลสันติสุข โดยเมตตาธรรมอาจารย์พระครูวรธรรมนาถนะ เปิ้นเป๋นเจ้าคณะตำบล เปิ้นก็จะบวชกั๋นตี้วัดหนองเหงเนอะนะ อันนี้เปิ้นเจ้าภาพก็หลายนะ ไปกิ๋นไปตานกั๋น อาจารย์พระครูก็มาบอกตุ๊ลุงว่า ตุ๊ลุงไปช่วยกั๋นเนอะ ก็ตุ๊ลุงก็จะไปอยู่ วันตี้ 6 ก็ว่างบ่เดียว อันในเมตตาธรรมอาจารย์ท่านพระครูสุคนบุญญากร ที่ปรึกษาเจ้าคณะตำบลสันติสุข เปิ้นเป๋นอุปัชฌาย์ อุปัชฌาย์เด้อ ก็ไปโฮมทำบุญสร้างศาสนทายาทโดยกั๋นเนอะ บวชเณรหมู่นะ 40 ปลายกั๋นเนาะ ตี้วัดหนองเหงนะ แล้วก็ทำงานนึ่งเนาะ งานส่วนรวมในคืนสีขาว บ่ใจ้คืนสีขาวก็ต๋าม วันตี้ 8 เมษาเนอะ เปิ้นก็จะมีพิธีกรรมพิธีก๋านประจ๋ำปี๋ ก๋านสุมาคารวะ รดน้ำดำหัวครูบาอาจ๋ารย์ นักจัดรายก๋าน ตลอดเถิงคนเฒ่าคนแก่ ปี๋นี้เปิ้นจัดกั๋นตี้วัดบรรพตสถิต วัดบรรพตสถิตก็ตั้งอยู่ตี้ปู๊น อันจังหวัดลำปาง ช่วงตอนเจ๊านั้นก็จะมีก๋านเจริญพระพุทธมนต์สืบชะตาอายุวัฒนมงคลของอาจ๋ารย์ท่านพระมหานพดลสุวรรณเมธี อันเป๋นเจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตเนอะ เฮาจะไปแสดงมุทิตาจิตกับอาจ๋ารย์พระครูนี่ เปิ้นเกยอยู่ดอยอยู่ห้วยอยู่ดอยมาแล้วนะ เป๋นพระบัณฑิตอาสา เรียกว่าเปิ้นอยู่กับห้วยกับดอยมาเก่านะ อยู่อาสรมมาก่อนนี่นะ เฮาก็ไปแสดงมุทิตาจิตกับอาจ๋ารย์พระครูเนอะ อาจ๋ารย์ท่านพระมหานพดลสุวรรณเมธี ช่วงเจ๊าก็สืบโหราชะตาหลวง ช่วงบ่ายก็เฮาก็จะมีก๋านสุมาคารวะ ใผจะฮับสังก็ติดต่อตี้ท่านพระมหาสมชาติ ชาตปัญโญ สังละ 1,000 1,000 1,000 ถ้าหากว่าใผจะมีหลายก็ 10 บาท 20 บาทก็เจาะฮอมกั๋นไปเด้อนะ จะไปเบียดเบียนตั๋วเก่า มีเต้าใด เฮาเปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ต๋ามบาทต๋ามแฮงเฮาไป ลงเอ้ยนะ เปิ้นจะว่าหยัง เปิ้นจะหยับฮอมก็บ่เป๋นหยังอะเด้อ ศรัทธา แล้วแต่ใผแต่มันไปเนาะ ในวันตี้ 8 นะ 8 เมษา 8 เมษา พรำว่าเป๋นวันเกิดของอาจ๋ารย์ท่านพระครู ท่านพระมหานพดลสุวรรณเมธีนะ ก็เจิญจวนกั๋นไป บ่ว่าจะเป๋นปี้น้องเมืองฝาง เมืองฝางถ้าจะฮอมก็ตี้แม่จงดี เชื้อกันทา ฮอมกั๋นตี้แม่บุญปันเขา คุณโยมกนกพิชชัยนาเขาก็ได้นะ ฮอมกั๋นแล้วส่งไลน์มาตี้ท่านพระมหาสมชาติก็จะประกาศไป แล้วก็ว่านี่ใผเนี่ย อันผู้พันเนาะ แม่เกียง แม่สุเกียง กิจเจริญ ก็ตุ๊ลุงเอาฝากฮอม ฝากฮอมสุมาคารวะ ตุ๊ลุงก็เอาหื้อท่านพระครูแล้วเนอะ พระครูอภิวัฒนวิกรมนะ แล้วก็อันของแม่บัวลัน บัวลัน จำปาอิ่ม ก็เอาหื้อเปิ้นละนะ ก็ปู๊นมือตุ๊ลุงไปแล้วเนอะ แต่เปิ้นจะประกาศ ประกาศนี่ก็แล้วแต่เปิ้น แต่ตุ๊ลุงเอาหื้อละ ปู๊นมือตุ๊ลุงไปละนะ ก็เปิ้นประกาศก็ เอ๊ะ เนี่ย ก็มันลำบากนะ ก๋านฮับนี่นะ ตุ๊เอาหื้อ บ่หื้อ หมู่นี้ได้เนี่ย มันก็ขำใจ๋ตุ๊ลุงเหมือนกั๋นนะ หมายความว่าตุ๊ลุงเอาหื้อไปละ แต่เปิ้นจะประกาศ ประกาศก็แล้วแต่ ตุ๊ลุงก็บริสุทธิ์ใจ๋ เอาหื้อไปแล้วก็คือเป๋นแล้วนะ เจ้าเปิ้นเต๊อะเอ้ยนะ เปิ้นจะประกาศ ประกาศเป๋นหยังอันเนี่ย แต่ตุ๊ลุงเอาหื้อละ เอี้ย ตุ๊ลุงบ่ใค่ฮับกับอย่างอี้อ่อ เวลาว่าเอาหื้อเปิ้นไปแล้ว แล้วเปิ้นประกาศสักกำ อีแม่บ่ได้ยินเสียง เอาฝากตุ๊ลุงไปแล้ว เยี่ยมประกาศ คล้ายๆ กับตุ๊ลุงเอามากินเนี่ยก้า เอี้ย มันลำบากนะ ตุ๊ลุงบ่ใค่ฮับประกาศ บ่ใค่ฮับกับอย่างอี้นะ ก็อย่างตุ๊ลุงไป อันนี้เอาฝากหื้อตุ๊ลุงยองเน่อ ตุ๊ลุงประกาศหื้อบริสุทธิ์ คนตี้ฮับฝากนะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญทั่วไป ตุ๊ลุงจะประกาศในรายการตุ๊ลุงปู้นเน่อ วันพูกนะ พัด ศุกร์ เสาร์ อันนี้เอาเฉพาะกิจก่อน เฉพาะกิจตี้จะมีวันนี้วันพูกกั๋นไป แล้วก็วันตี้ 8 เมษานะ วันสุมาการวะ ครูบาอาจ๋ารย์ เดี๋ยวตุ๊ลุงจะลองตักตังไลน์ผ่อกั๋นเน่อ มีไลน์อยู่เหมือนกั๋นเนาะ แม่แดงอำพร แตนดอกไม้เนาะ แม่ทองคำ พรหมมินทร์ จากแม่แตง รักศรัทธาในพระสัทธรรม เนี่ย ชมรมสกาย 59 โยมนนท์ นิชวชาติ แล้วก็ยงยุทธ มณีวัน กราบไหว้สาครับ ตุ๊ลุงฟังอยู่จากลำปางบ่อแฮ้ว ว่านะ แม่ครูเกษณีก็ฟังอยู่ โอ้ แม่เดือนเพ็ญ ทิมหว่าง จากหนองหานน้ำบ่อโลงเน่อ ฟังอยู่เน่อเจ้าตุ๊ลุง อี้นา แล้วก็โยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยก 104 ชัดเจนดีนะ บุญส่งจากลำปางนะ ฟังอยู่ แม่กรกมล อันนี้เปิ้นอยู่อันหนองหานสันทรายเนาะ โอ้ ตุ๊ปีวิชาเน่อ ลืมจื้อพระครูเปิ้นไปแล้ว ตุ๊ปีวิชานี่เปิ้นอยู่วัดป่าตาล เป๋นเจ้าคณะตำบลนะ พุทธิธรรมคนเดิมนะ เมตตาธรรมหลวงป้อพระครูพุทธิธรรมมสุนทร วัดแม่ตืนนะฮะ จะรองเจ้าคณะอำเภอลี้เนาะ ไหว้สานะครับเน่อ เปิ้นก็ฟังอยู่ แล้วก็แม่สายพิณ กัลยา จังโซ มาแล้ว ต้งซ่าน แม่ครูยา แม่ครูยาจาก กศน. เนาะ อันนี้เป๋นตั๋วฝรั่งเนี่ย FBI ทวีศักดิ์ กันทวี อ่ะ จบก๋านตักตังไลน์ โอ้ หลายอยู่เหมือนกั๋นเน่อ ต่อไปก็จะเสกคืนเน่อ ศรัทธาญาติโยมเนาะ โทรมาสักสองสามสาย ตุ๊ลุงก็จะคืนไลน์ คืนเวลาหื้อกับสถานีกั๋นต่อไป ขอบคุณน้องเจเจเน่อ ตี้ตัดสัญญาณหื้อตุ๊ลุงนะ เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ ไหว้สาครับ หลวงพ่อครับ คิดถึงเนี่ยอาจารย์นะ ผมคิดถึงมันใกล้เวลานี่ออกแล้วนี่ ใช่จะไปอีกแล้วบิณฑบาต บิณ ใกล้เวลา ครับ คิดถึงอาจารย์ นะครับ ผมก็คิดถึงเหมือนกันนะ ไหว้สาครับ ครับ นมัสการครับ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง อ๋อ ป้อหลวงเนาะ ป้อหนานประเสริฐเนาะ ครับ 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 ติดตามรับฟังตั้งแต่ว่าฟ้าสูตรฟ้าห้องแล้วครับเนาะ เป็นเด่นเลยทุกเลย เอาดีกะ ครับ สมัยเหตุนี่ โอ้ มันก็มีสาระประโยชน์อยู่ครับ อันตี้เฮาดีฟังก็ฟัง อันตี้เฮาดีจำก็จำไว้ ปฏิบัติก็ดีครับไว้ ครับ เยี่ยมเนอะ ขอบคุณเนอะ ป้อหนานเนอะ ครับ ครับ ขอให้ทุกได้อยู่ดีเป็นสุข มีความสุข ใส่แก่ลูกแก่หลานปอกต่อไปครับ ขอฮักษาความดีเด้อตุ๊ลุง จ้ะ ก็วันพุธก็มาฟังกันแถมนะ พุธก็ตุ๊ลุงก็มาเป็นรายการตุ๊ลุงโดยตรง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ เสียงป้อยดีแม่สีทอนกันเนี่ย เจ้า หนองบัวชัยปราการเนาะ ชัดเจนดีนะเจ้า ว่าเจ้านี่พระบาทอุดม โอ้ พระบาทอุดม เจ้า วันนี้ไปธรรมะเนอะ เดี๋ยวอนุโมทนาบุญด้วยเด้อ เจ้า เลือดบวชเป็นเลือดออกเจ็บเนอะตุ๊ลุง ดีแล้ว ดีแล้ว อนุโมทนาบุญโตย สาธุ สาธุ เจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน ตุ๊ลุงฟังอยู่เนอะ อ๋อ ลำปาง บ้านไร่นาน้อย แม่น้อยเจ้า แม่น้อย อุดุเดีย เจ้า ฟังกันเจ้า ไหว้พระเจ้าตุ๊ลุง โอ้ ลำปางได้ เจ้า ชัดเจนดีตุ๊ลุง บุญฮักษาแม่น้อย อุดุดีเนอะ เจ้า บ้าน เจ้า สาธุเจ้า บ้านไร่นาน้อย ไร่นาน้อย เจริญปอน แม่สาเจ้า อันนี้แม่หยัง แม่ตาโฮก โอ้ แม่น้อยเหมือนกันนะเด้อ เจ้า ตาโฮก เออ ปางเหมือนกัน ชัดเจนดีเนาะแม่เนาะ ครับ เป็นกำลังใจเนอะท่าน ยินดี สาธุ สาธุ แม่น้อยเด้อ บุญรักษา สาธุ สาธุ ลำปาง อ่ะ เจริญปอน เจ้าตุ๊ลุง อันนี้อุ๊ยสาวคุ้มตะวันเนาะ เจ้า ฟังท่านพระครูแม่ฝากกองมาหื้อท่าน ท่านตุ๊ลุงเออ เออ ยินดี เออ ยินดี เออ ได้รับหรือยัง เออ ได้รับแล้วกะ ได้รับแล้วกะ เออ เจ้า เจ้า ไหว้สาเจ้า เจ้า สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า เออ แม่พันธุ์นะ เจ้า โอ้ เจ้า แม่สีพันธุ์นี่มึนละแค่แล้วเด้อ เจ้า เออ ป่าบง วันนี้ลูกเจ้า วันนี้ลูกมาแต่งขนมเจ้าเลยได้ยินเจ้า เออ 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 ขายขนมแล้วกะ เจ้า แป๋งขนม โอ้ ดีแล้ว ดีแล้ว เจ้า แม่สีพันธุ์จากป่าบงฝางเนาะ บอกบุญรักษานะแม่เด้อ เจ้า โอ้ กราบไหว้สานะเจ้า สาธุ ตุ๊ลุงเจ้า โอ้ ห่างเหินไปหมื่นกะ เจริญปอน เจ้า ตุ๊ลุง ฟังอยู่เน่อ อยู่ตังใดแม่ อยู่ลำปางเจ้า แม่คำปันบุญธรรม อยู่ลำปาง อำเภอเกาะคาเจ้า เออ เกาะคา ยินดีนะแม่เน่อ ชัดเจนดีเด้อ สาธุ สาธุ เจริญปอน สาธุ ท่านนั้นโยมฟังธรรมอยู่เน่อ เป็นกำลังใจเน่อ ชัดเจน แม่จันทร์ศรีเนาะ เจ้า สุขา สาธุ ยินดีนะแม่เน่อ เจ้า สาธุ โอ้ จบเวลาให้แล้ว โอ้ ขออภัยเน่อ ขออภัยตวย จบเวลาให้แล้ว รายการอื่นเปิ้นมาอยู่ท่า หลวงพ่อกฤษเนาะ พุทธอุทยานปางโม่ ปอนั้นประเสริฐจากนาน้อยนาแดงน่าน แม่ศรีทร หนองบัวชัยปราการ แม่น้อยอุดรดีจากลำปาง แม่น้อยท่าโทกจากลำปาง อุ๊ยสาวคุ้มตะวันเน่อ จากเมืองหวะเนาะ แม่ศรีพันธุ์จากป่าบงเวียงฝางปู้นนะ แม่คำปันเกาะคา แล้วก็แม่จันทร์ศรีสุขาจากฝาง โอ้ ได้เก้าสาย ก็ปอดี อำพูกปะกั๋นใหม่เด้อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง